টিয়া, কিতা লইয়া দিতাম তোমারে? Chocolate, lollipop, chips. Chips তো আনিয়া নিলাম কি, দাঁতর ক্ষতি করে না। চকলেট, ললিপপ, দাঁতর ক্ষতি করবো। না, আমি চকলেট খাই। কান্দোস কিতা? ময়না, কান্দোস কিতা লাগি? তোরে আমি গালি দিছি নি? তুমি কইছো চকলেট খাইতাম না, ওটার লাগি। চকলেট খাইলে তো তোর দাঁতর মাঝে ফুকে ধরবো, দাঁত কালা অইবো। অল্প বয়সে যখন আসবে, তখন লাগবো বুড়া বেটি আছে, বিয়া শাদি অইতো নায়। বুঝছত ময়না, তোরে লিয়া বাদে আমরা টেনশনো পড়মু, ঠিক আছে? ঠিক আছে। যেটা লইয়া দিমু, ওটা খাইবে? আচ্ছা। চকলেট, ললিপপ বাদে কিতা খাইবে পিছত? চিপস। চিপস খাইলে তো এর লাগি তো মরা, চিপস খাইলে তো ভাতর জিও মারিলিবো বে, ভাতর রুচি নষ্ট অইবো। তাইলে আমি কিচ্ছু খাইতাম না নি? খাইবে তো, অন্য কিছু দেই লিয়া, বিস্কুট বাস্কুট। না, বিস্কুট খাইতাম না। তে কিতা খাইবে? কিতা খাইমু? Ice cream. আচ্ছা। ময়না, আইসক্রিম খাইতে তুই? তোর নিমুনিয়া কয়বার অইছে মনো আছে তোর? দুইবার। দুইবার অইছে। তিনবার অইলে তুই বাঁচতে না কিন্তু। তোর যে বডি, নায় নি? ই বডির শক্তি একবারে লুজ। ঠিক আছে? তুই কিতা খাইতাম? ঘুরি ফিরি বিস্কুট পালা। না, না, বিস্কুট খাইতাম না। বিস্কুট খাইলে আমার গলা দি নামে না। গলা দি লামে না? ও বাবা রে বাবা, বিস্কুট খাইলে যদি গলা দি লামে না, নানি আটকি যায়, তে তো দম বন্ধ করি ময়না তুই মারা যাইবে। তে কাজ কর, বিস্কুট একটু কামড় মারবে, কামড় মারিয়া কয়েকটা কামড় মারবে, মারিয়া গুঁড়া করিয়া ডাস্ট করবে, আর পানি একটু একটু দিয়া এরপরে ভিতরে ঢুকাইবে। ঠিক আছে ময়না? ঠিক আছে? ঠিক আছে। আ করো। ময়না কলা চাও। বুঝছো? আতাল জাতাল, আতাল জাতাল। কিতা বেটা, তেরা মিয়া? ও বেটা, তুই তো বহুত বড় হারামি রে। আমি, ময়না? না, আমি এখন না। ও, তুমি ওনি। আচ্ছা, আমি হারামি কিলা রে? ও বাবা, ওই যে তুমি বিয়া করলায়, আমি তো তোমার গাঁওর লগে চাচা আছলাম। ও। আমারে বিয়ার দাওয়াত দিতে আসলে তুই। আল্লাহ, চাচাজি, ভুল কাম করছি। অনেক বিয়া এমন একটা টাইমে করছি নানি, কেউরে কওয়ার মতো আমি সুযোগটা পাইছি না। খালি আমি আমার বাপে জানো, বুঝছো নানি, অনেক মায়ার মানুষ অকলরে ছাড়ি দিছি কিন্তু চাচা, কইছি না রে বা। আচ্ছা, অসুবিধা নাই রে পুত। বিয়াত যখন চাচারে দাওয়াত দিছো না, একদিন না দাওয়াত করি খাওয়াই লিবায় নে বা। আচ্ছা, সময় সুযোগে। আচ্ছা ভাই সাহেব, ভাবি মানে বউ সুন্দর নি? ভাবি মানে বউ মানে? মানে আপনার বউ আর কি সুন্দর নি? কার বউ? আপনার। ও, তোর ভাবির কথা কইবে? জি, জি, ভাই। এমন এক আনকমন বেটি বিয়া করছি, গাঁও বাসা, বুঝছো নি? আনকমন যারে কয় আর কি, তুলনা অয় না, তার লগে কেউরে মিলাইতে পারতা না এলাকার। ইয়া আল্লাহ, ইয়া আল্লাহ, এই কিতা কইন ভাই সাহেব? তে তো ভাবি খুব সুন্দর মনে হয়। সুন্দর তো, এমন সুন্দর, আসলে আমি সময়ও দিছি না, লগালগ বিয়া করি দিছি। আব্বা, আইয়াতে দোকানো যাইতাম না নি, বিস্কুট খাইতাম না নি? আব্বা, ও বেটা, তেরা মিয়া, বুঝলাম না রে বা চাচায়, তোর বিয়াই অইছে না বেটা 10 দিন, ই ফুড়িয়ে দেখি অখন তোরে আব্বা ডাকে, আব্বা অইলায় তুমি কুন দিন? তুমি ওরে আব্বা ডাকো কেনে? তুমি আমার আম্মারে বিয়া করছো তো তুমি আমার আব্বা না নি? ভাতিজা। জি? চাচায় বিষয় বুঝলাম না। বিষয় অইছে কি চাচা? এগুলো কি তান ফুড়ি? তান? আমার বউর ফুড়ি। তোমার বউর ফুড়ি? হয়। ও বেটা, তুমি তো অইলায় গিয়া আবিয়াতি বেটা। ও। তুমি বিয়া করতায় আবিয়াতি ফুড়ি। ফুড়ি এগুলো। ইগু আবার তোমার বিয়ার যোগ্য ফুড়ি। ই বিয়া কিলা রে পুত তুমি করলায়, কও চাই। একটু মানে কিলা লাগে না নি? আমরা গাঁও দেশে তো ইলা ঘটনা ঘটছে না, অত কইতাছি না। ময়না, তুমি আমারে আব্বা ডাকিও না, আঙ্কেল ডাকিও। আম্মা কইছইন তোমারে আব্বা করি ডাকতাম, আমি আব্বা করি ডাকমু। ওই, তোমার আম্মারে মারমু, মারমু, তোমার আম্মারে মারমু। তুমি আঙ্কেল ডাকিও আমারে, আঙ্কেল ডাকবো। বাবা, আঙ্কেল ডাকতো না, ইগে তোমারে আব্বাউ ডাকবো, বুঝছো নি? আব্বা ডাকবো, আঙ্কেল কিলা ডাকবো? না, আঙ্কেল ডাকবো। আগর জামাইর তরফা তো, তাই। ও বেটি, তুমি কিতা ডাকবায়? আব্বা। ও আব্বা নাই গো। ইয়া আল্লাহ, ও তেরা মিয়া, ও করলে কিতা রে বাবা, তুই কোথায়? তুই বিয়াতি বেটি বিয়া করলে কিলা রে? ভাই সাহেবে মনে হয় আর বেটি পাইছইন না, তোকে এর লাগি করলিছইন। ও বেটা, তুই আর বেটি পাইছলে হলে তুই কাইয়া এই দুনিয়ায়। একটা জিনিস বুঝলাম না আমি, তুমি তাই কিতা আমার এই আশি ঠাট্টা করে না কিতা? আমি কিতা রং বেশি করি লিছি না কিতা? এরা কিতা, চুপ, বললাম আব্বা ডাকতে না, বেয়াদব কুনানো। চুপ! কারণটা কিতা? আশি ঠাট্টা করার? হ্যাঁ? আব্বা, দোকানো যাইতাম না নি? আবার আব্বা ডাকে, চিন্তা করো। কইলাম না আব্বা ডাকতে না, হুনরে না নি? হ্যাঁ? বালা এক কাম করছো রে, বুঝছো নি? বিয়া করছো, ভাতিজা। ফুড়ি এগু লগে ফিরি পাইলায়। ও বেটি, কিতা ডাকবায় তুমি? ডাকো, ডাকো, ডাকো। আঙ্কেল। আব্বা। ডাকো, ডাকো রে। আঙ্কেল। আব্বা, জুরে ডাকো বেটি। Uncle, uncle. আব্বা, আব্বা। আম্মা কইছইন তোমারে আব্বা ডাকতাম, আমি কিচ্ছু জানি না, আমি আম্মা ডাকবো। বাড়িত আব্বা। দোকান। ডাকো, ডাকো, জুরে ডাকো। বাড়িত, বাড়িত, বাড়িত। বালা, ডাকো, আরো জুরে ডাকো বেটি। দেখলে নি বেটা, তেরাই মিয়া কি কাম করলো, হ্যাঁ? ও আচ্ছা, আচ্ছা, দেখলাম তো রে বা। এলাকার মুখে মান সম্মান সব শেষ করলো। বাবারে, কত বড় বুড়ি, খালি ডাকে আব্বা। আর এ কয়, আঙ্কেল ডাক, আঙ্কেল ডাক, সর বা। দেখো, এনে যেনেও দেখবো, তেরা মিয়ারে লইয়া খালি খাউরি ও খাউরি খাইবা, আব্বা ডাকবো বুড়িয়ে। ওই, আর তাইন কইবা আঙ্কেল। ওই, যাই গিয়ে, যাই গিয়ে। যা, যা, যা। ও আম্মা, কই গেলা গো? খালি আব্বা যা। মারো। আবার, আবার, আবার কই আব্বা? আবার কই আব্বা? কিতা অইছে বুঝলাম না। ও আম্মা, তুমি কইছো না তাইন আমি আব্বা ডাকতাম, আব্বা ডাকলে তাইন আমারে বুঝাই মারো। আবার কই আব্বা? বিস্কুটও কিনা দিছো। আবার কই আব্বা? আচ্ছা, বুঝলাম না, কিতা অইছে আপনার? আমার খালি কই আব্বা, খালি কই আব্বা। মাইনষে আমারে লইয়া খাউরি খায়, মাইনষে আমারে লইয়া খাউরি খাইতো। তুমারে বিয়া করি আমি ভুল করছি নি? তাই কিনা আমার জন্মানি? আমি জন্মাইছি নি তাই যে? বুঝলাম না কোনো কিছু। তাইর বাপ আমি নি, আমারে বুঝা তুমি, তাইর বাপ আমি নি? আচ্ছা, আমি আগে আমার আব্বা এটা বলুন। আচ্ছা, আগে আমার কথা শুনুন। আপনি তো আমার জামাই। কিতা কইলেন? আব্বা। তুষি, কারে তুষি মারতাম? তুষি কি করে মারতাম? কি করে মারতাম? কিতা অইছে? আচ্ছা, কইন। আবার কয় কিতা অইছে? তোর ফুড়িরে অখন কইয়া দে। আমারে কুনু সময় পড়ার সময় যে আব্বা ডাকতো না, গরু ডাকতো না, বারে ডাকতো না, আব্বা ডাকতো না। দরকার অয় মুখো কস্তিপ মারিয়া রাখ, ঠিক আছে? আচ্ছা, দেখউক্কা, আমার কথা বুঝইন। আপনে তো আমার জামাই, জামাই না? জামাই। তাই আমার ফুড়ি। তে লয়া তো তাই আপনারে আব্বা ডাকতো। তাইরে আমি জন্মাইছি নি? অখন উত্তর দে। হানা। আপনে আমারে হানা মাত। আপনে আমারে বিয়া তা হানা মাত। তাইরে আমি জন্মাইছি নি? না। বিয়া তো করছো না। এই, কিতা কইছে বুঝছত নি? আব্বা ঠিক আছে, আর আব্বা ডাকতাম না। এই রে, দূরাই বালাই তুমি। আবার কয় আব্বা, আব্বা ডাকতাম না। আমারে কিতা কয়? কয়, "ও আব্বা, আমি তুমার আব্বা ডাকতাম না।" আচ্ছা, আমার একটা কথা বুঝে আঙ্কেল ডাকো, আঙ্কেল। কিতা আঙ্কেল ডাকতো, হ্যাঁ? মাঝে মাঝে তো আব্বাও ডাকো। আপনে আমারে বিয়া করছইন, এখন তাই আমার ফুড়ি। আপনে, আম্মা! তোরে নায়, তোর মারে। সিরিলিম করি। সিরিলিম করি, বুঝছো? আব্বা, আম্মারে মাইরো না। আবার পাগল বানাই ফেলি তুমি। আবার আব্বা, আব্বা, আব্বা। কেনে আব্বা ডাকলে? কিতা ডাকতো তে? কেনে আব্বা ডাকলে? খবরদার, খবরদার, আমি আত দি মারছি না। পুলিশে নালিশ দিবে না, আমি কিন্তু মাথা দি মারছি, বুঝছো? ও আবেগ, ও আবেগ, তুমি কেনে মরি গেছলায়? আমি বিয়া দি বেটি কেনে আমারে বিয়া করাইলায়? ও আবেগ, লেট লেট অই গেলা কেনে তখন তুমি? এ? কি কামটা করছি রে? আচ্ছা, আপনে কিতা আমারে বিয়া করি ফস্তাইরা নি? আম্মা, আব্বা কিতা এর আগে বিয়া করছইন না নি? না, করছইন না। বুঝলাম না। আমি যখন নিষেধ করছি আব্বা ডাকতো না, তখন দেখা যায় আব্বা ডাক উছলি গেছে তাই। অটো বারো মুখ থাকি, আব্বা, আব্বা অটো বারো। তে আব্বা তো ও আবেগ, তুমি কেনে বিবেকহীন অই গেলায়? কি কামটা করছি? কি ভুলটা কামটা করছি আমি? আপনে ফস্তাইরা আমারে বিয়া করি। আবার কয় ফস্তাইরাম নি? বিয়া করছি ফস্তাইরাম না তো। আব্বা, আব্বা ডাকে কেনে? মাইনষে আমারে শরম দেবে। আমি মানুষের টর্চার হইলাম বে। আপনে তো জানিও নি বিয়া করছইন, করছইন না। ও বাবা রে, এর লাগি তো আমার দুষ, আমি দুষরাম। তোর হুতার মুখখানটা বন্ধ করাইলাম। ও নিমসি ফুড়িরে আব্বা ডাকতো না। ঠিক আছে? আব্বা ডাকতাম না, আব্বা। আবার কয়, আবার কয় আব্বা। আব্বা, মাইরো না আম্মারে, আম্মা দুখ পাইবো। এই, মুখে জেতা মারি ধর, জেতা মারি ধর। মুখে জেতা মারি ধর। আর ডাকতো না। মুখে জেতা মারি ধর। আমি আমার বাচ্চার মুখ ধরবো। আমারে কয় মুখে, ও আব্বা, মুখে জেতা মারি ধরছি। আমার এখানে কওয়া লাগেনি। আর কইছে আর। দয়া করে জেতা মার। ওয়াল্লা, আমি কোন কামটা করলাম রে ওয়াল্লা? আমি তোমার কি সংসার হইতো না। আব্বা, আমি কইতে পারলাম না। হ্যাঁ? স্যার, তুই নাকর ফুড়ু ফুড়ে দিরা। আচ্ছা, নাকর ফুড়ু ফুড়ে দিরা। আচ্ছা, মরে যাই তুমি। ডং এক জানোয়ার। কিতা মাত মাতরা? আমি তোমার সংসার করতাম না। আর হইতো না। আমি আবেগে বিয়া করতে বিবেক অইছে ঘুমো আছি। বিবেক অখন ঘুম থাকি সজাগ অই গেছে। অখন বিবেকে বিয়া করবে। কিতা বিবেকে আবেগে মাত মাতরা, হ্যাঁ? আমি যে সময় রে বাবা তোমারে বিয়া করছি, এই সময় আবেগে বিয়া করছি, বিবেক ঘুমো গেছি, ঘুমাই গেছিল, আনা মারি বিবেক ঘুমো আছিল, শেষ। আর হইতো না। তোমার এই সংসার আর হইতো না। কইছি তো হইতো না। হইতো না। কিতা রে, চিল্লা চিল্লি করে কিতা? কিতা? ভাই সাহেব, আব্বা, তুমি শুনি যাও। আব্বা, আমার আব্বা ডাকে। কে কে? তাই? আব্বা ডাকে? আরে আব্বা ডাকে। তে তোরে আব্বা ডাকতো না, তে দুলাভাই ডাকতো নি? ও, ইখানো তো আমি কোন সময় ধরে ও বেটির ফুড়ি ইগু। আর ও বেটিরে তুই বিয়া করছস, তে তোর ফুড়ি নায় নি? তোরে তো আব্বা ডাকতো। আমার ফুড়ি? ওই, ওই। কি লইলো? হারামজাদার হারামজাদা, তোর উপরে নাকি ওলা মিজাজ গরম অয় না। আব্বা, খানো না আব্বা, রং করি না আব্বা। আচ্ছা। এমনে আব্বা আবেগে বিয়া করছি। বিবেকে কানা বালিশে ঘুমা আছিল। বিবেক অখন হজাগ অই গেছে। বিবেক যখন হজাগ অই গেছে, বাবে বুঝি লিছি। জন্মাইছে আরো বেটা। আমার বাপ থাকে গেলে। তো তোমারে তো বাপ ডাকতো রে বাবা। হে, তুই যে বার বার নিষেধ দিস। ভাই সাহেব, আব্বা। কিতা? রাখো বা, মাথায় রং করে রে বা, তুমি তো বুঝতা না। আচ্ছা। তোরে যে এখানে তো সংসার হইতো না আব্বা। সংসার সংসার হইতো না। ওখান কই? ওই, শেষ। এটা ফুতুল খাইনি। তুই কিতা? অনো বও। বইতাই, বইতাই না, নো। একটু পানি দাও না, মাথা। মাথা পানি না। তোমার মাথা ছাড়লে আমি গরম পেট্রোল ঢালি গেছে, আব্বা, তুমি তো খাই। তোমার মাথা পেট্রোল লাগে। পেট্রোল। ওই। পেট্রোল দাও। পেট্রোল দাও। তোরে যে বিয়া করার আগে বারবার এই মহিলা এই, এই, চুটকি চাইবে না কইলাম। আম্মা, আব্বা, আমার কথা আমার আব্বা কই? দেখো, মা! আমি আত দি মারছি না, আব্বা। আব্বা, আমি আত দি মারছি না। ফুটবলর মাঠো আব্বা আত দি মারলে কিন্তু কার্ড দেখায়। আমি আত দি মারছি না, আব্বা। আচ্ছা, রকম। আমি মাথা দি ওলা মারছি। মাথা দি ওলা মারছি। তোমার মাথা পোস্টমর্টম রিপোর্ট করলে তোমার মাথা ইয়া উঠবো। বুঝছো নি? তোমার মাথাও ছাড় যাইতো না। স্কিন উঠবো। ও, স্কিনে উঠবো। এখন আমার কথা বল। এই বেটি। আল্লাহ গো, আল্লাহ গো। ও দাদু, আব্বা খালি আম্মারে মারইন। আইলে তোরে আব্বা। আবার আব্বা কয়। তোরে আব্বা ডাকতো না, তে কিতা ডাকতো? না, না, ওখান থেকে তুমি আমার আব্বা ডাকিলিও। তুমি আমার আব্বা ডাকিলিও। বুঝবাইবো মনে, বুঝবাইবো, বুঝছো নি? আচ্ছা, এটা কিতা আবার শুরু করছেন আপনি, হ্যাঁ? কইবা নি, সমস্যা কিতা? সমস্যা কুনতা না গো মাই বইন। আগে আবেগে তোমারে বিয়া করছি, আবেগ জাগিয়া উঠছে, এখন আমার বিবেক জাগিয়া উঠছে, এখন আমি তোমার লগে সংসার করা সম্ভব না, তুমি এখন যাইতে পারো। কই যাইতা কি? বাবু বাড়ি। ইটা নবলীলা নি? কিতা? ইটা সার্কাস নি? যে 2 মিনিট দেখাইলাই মেলার মাঝে, দেখাইয়া বন্ধ করিলাই। অত সুন্দর ইতে বেটি বিয়া করিয়া আনছো কেনে? খায় খাবির কই দাস, দায় দস্তখত ভুল করেছি, ক্ষমা করে দাও বাবা। না, প্লিজ, প্লিজ বাবা, এখন আর ক্ষমা তোমার প্লিজে গুষ্টি মারো। আব্বা, বুঝছো নি? তোমারে নু আমি বারবার বুঝাইছিলাম বিয়ার আগে। কোন সময় তো তোমারে চাইছিলাম যে তোমারে একটা সেভ করতাম, সেপারেট করতাম। বুঝছি। তুমি আমার কথা হুনছিলে? এই সময় হুনছি না তো। কিতা কইছলায়? ফাঁস লাগিয়া মরি যিবায়। অনো কুতার লগে ঝুলি গেছলায়। ওই ঝুলি। মনো আছে? ওই। এই মহিলার ফাও ধরি গেছলায়। তুমি আমার কাছে বিয়া করছো। গাউরে আর গরম করি গেছে। না, না, গাউরে তো হুনতো, এখন তুমি যেন বলিলা, এই যে প্রেম তখন জাগিয়া উঠছিল রে বা। এটা তো বুঝতে হয়, তো প্রেম তখন জাগিয়া উঠছিল। আমরা একটা মানুষ বিয়াত রাজি না। ও সোনা মাইগো, মাইগো, তুই কিতা দেখিয়া পাগল অইলে বেটিরে বিয়া করার লাগে? তাই চেহারা দেখিয়া। চেহারা দেখিয়া। ওর ইকা আব্বা ডাকে না রে। ওর চেহারা ওটা সুন্দর, কিছু ভালা লাগে না। তে তোর সব তো আনাজ লাগে, আনাজ লাগে, বুঝছো নি? ইতে তে তোরে বেটি, ও ইগিয়া আর আব্বা ডাকতো না, তোরে ইগিয়া ডাকো রে, দুলাভাই ডাক। আরে, তুই এক কাম করিস, তোমার আব্বা ডাকো। কিতা? তোমার আব্বা ডাকিলো। হারামজাদা। আমারে কিতা ডাকো? আমারে আব্বা ডাকো রে। আব্বা। আমারে আব্বা ডাকো। আমারে আব্বা ডাকো। বুঝলাম না। আমি কোনো ভুল করলে তাহলে তুমি সংশোধন করতে বাপ হিসাবে। তুমি মাই ধরিল, বুঝলাম না ব্যাপার কিতা। তুই ভুল করলে সংশোধন করতা। তুমি সংশোধন করতে পারি। তোর এক নম্বর ভুল কিতা আছে? ও যে নবাব আলী আমজদ, হাসন রাজার লাখান টেঙ্গর উপরে পাও তুই দিয়া আমার। না, তে তুমি বও। প্লিজ। তুমি বও। তুমি বও। আমি না করছি নি। তুমি বও। এক নম্বর ভুল তুই লিখে তোর ওটা। তুই যে বিয়াদ্দবর লাখান আমার আগে দি উবাইছ, বইছ। আর দুই নম্বর বিয়াদ্দবি অইলো কুনটা জানো? ও যে আমার নাতিন, নাতিনে আমার আব্বা ডাকিত। ইখান তুই কোন গঠনতন্ত্র পাইছ? তুই বেটা পাগল হয়ে গেল। দিতাও ধরি। এই, আরে, আরে, চিনো। দাদু আব্বারে মারো কেনে? তোমার আব্বা তোমার বাপরে মাররাম গো বইন। তোমার বাপও বেশি ভালা। তোমার আব্বা এই বেশি, বেশি স্মার্ট। আচ্ছা, আব্বা, আমরা মানে ঘরোয়া পরিবেশে সুন্দর করে বইয়া মাতি। এখন বাতিল মালিতারে বিদায় দাও। কোন বাতিল মালিতারে বিদায়? এটা একটা বিদায় দিয়ে আমরা সুন্দর করে এরা বাতিল হইল কিনা? এখানে সংসার তো আর করাম না। সংসার যে জায়গাত করাম না, আমরা ইয়ে করি, ইয়ে করি। বুঝছো নি? এই যাও, তুমি যাও। কত বড় একটা, কত বড় একটা, কত বড় একটা বাঁশ আসলো নি আমার। একটা বাঁশ, খানজুকা, একটা লাঠি। ওটা লো, সাইডে ফুট। না, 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 সমস্যা, আমি যদি ভুল করে থাকি, বাবা, আমি যদি ভুল করে থাকি, তুমি কোন, কোন, কোন। ইয়া, মা। কোন। বাপ, মাতরাম না করি, খালি বাপ করি তুমি। না, তোমার না, আমার গরম লাগছে আর কি। মাতরাম না, খালি বাপ করি কিন্তু। তাহলে অন্য সময় কোনো বেটা হইলে গোগা দূর করে দিলাম। আমি তুই একটু ডরাই। কারে বিদায় দিতে, ও বেটি কিতা? বিদায় দিলা বা? বিদায় দিলে তো তুই যায়। এই বেটি বিদায় দেওয়া সুজা নি। কত সুজা নি ও বেটি বিদায় দেওয়া। এরে হুনো, বিয়া যখন করছো রে বাবা, কষ্ট মষ্ট কইরা অইলেও সংসার করা লাগে। তবে একটা কথা কিন্তু সাফ সাফ আমি কইয়া দিয়ার, আমি এই বেটির পক্ষে। ই কিতা মাতে ভাই বেটায়? নিজের ফুয়া থইয়া বিপক্ষ পার্টির পক্ষ লইয়া মাতরা। এ, আব্বা পাগল হইছো নি তুমি? এ? না তোমার বিবেক মরি গেছে এখন? আব্বার বিবেক ঠিক আছে। আপনার কিতা অইছে কইন চাইন? বিয়ার অইলো না 10 দিন। কেনে পাগল অইয়া বিয়া করলা, আর এখন কেনে কইরা উঠি আমি যাইতাম কি? কেনে ইতা পাগলামি শুরু করলা? কিতা লাগি ইতা করা বুঝো না? আবেগে বিয়া করছিলাম, আবেগে। একটা কথা আমি তোমারে কই, তুমি লাগে বিবাহিত বেটি, বুঝছো? এর মাঝে বাছুর একটা লগে, ইতা মানা যায়? বাইলে বাইলে যাও তুমি। আব্বা, একটু টাকা দাও। আব্বা কিতা পাগল অই গেছে? Please, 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 হারামজাদা। হারামজাদা, জাগাত থাকো, তুমি জাগাত থাকো। কিতা বেটি বাইরে বেরিয়ে যাইতো? অয়? ই বেটি যাওয়া সম্ভব। কেনে? এই বেটি যাওয়া সম্ভব না, ইটা আমি গ্যারান্টি দিলাম, লিখিত দিলাম। তে আমি যাইমু গি কিন্তু বাড়ি বাড়ি। তুমি এই দেখো। আব্বা যাইও না। Get out. আমারে কয় আব্বা যাইও না। তুই কই ফোনানি পাপ, তাই কেন কইলো না? তাই আমারে কয় আব্বা যাইও না। এখন তাই আমার সিরানি আব্বা। এখন বুঝ, তুই তো ইগুরে এক জারো বালা পায় না। এই তো, তুই আব্বার টানতে ডাকিলিস। খারাপ, আমার, আমার, না, ঠিক আছে। ঠিক আছে, বও রে, বইয়া মাতো। মাথা ঠান্ডা করি মাতো, বইয়া মাতো না, মাথা ঠান্ডা করি। এই বেটি, ও বাড়িত থাক। ওগুও থাক। ওগে তোমারে আব্বা না। তুমি মানিয়া যদি এই সংসার থাকো, তে থাকতায়। আর নাইলে রে। না, ইবা নাই, ইনো নাই। ইনো নাই, বাড়িত রে, বাড়ি গিয়া উপরে বাউন্ডারি। ইগুর গাত নি 10 ইঞ্চি আছে। ওখানো গিয়া মারো। প্লিজ, আমার ইখান ভাঙ্গিও না। তোমার মাথা ফাটলে আমার বেটা, 10 ইঞ্চি ওগুর গিয়া মারতাম, পিলার মারতাম। যাও বাবা, ওখানো গিয়া মারো। তুমি যাইতে গিয়া আমার মারতো। ই বেটি থাক। আব্বা, ফাইনাল, ফাইনাল। আচ্ছা। ফাইনাল। আমার আব্বা কইলো। আচ্ছা। আমার আব্বা কইলো। আচ্ছা, দেখো তো। আপনে তো আমারে পাগল অইয়া বিয়া করছইন, করছইন না নি? আপনে আমারে আচ্ছা, স্যার, স্যার, লাত মারি, স্যার। আচ্ছা। আবেগে বিয়া করছিলাম, বিবেক মরি গেছিল। দয়া করি বিবেক জাগ্রত অইছে, দয়া করি আমার বাঁচি লই যায়। আপনে আমারে বালা পাইন দেখিয়া, আপনে আমারে বিয়া করতে চাইন দেখিয়া, আমি আর আমার বাপ ভাই আমার 7 মিনিট অইছে। দূর, 7 মিনিট অইছে, আব্বা কিতা কইন? কিতা কইলো? আব্বা কিতা? ইয়াল্লা। ও আব্বা, আমার আব্বা বারবার খালি আব্বা ডাকের। যাগি কইলাম বে, যাগি। যাগি কইলাম বে। কিলাখান যাইতাম বে, হে? আব্বা, কই যাইতাম আমরা? তোর বাপর বাড়ি। বুঝলাম না। হঠাৎ করি তানর কিতা অইলো? তুমিও গো মাই একবারে উদাই গেছো। মিনিটে মিনিটে আব্বা ডাকরায়, হে? দেখরায় বেচারা কুত্তা পাগল অই গেছে না? কতবিল না ডাকলে কিতা অইলো নে? ও আম্মা, অতদিনে আব্বা পাইছো, তার লাগি ইচ্ছা করি আব্বা ডাকলাম। ইতার লাগি অত বেশি নি, হে? কথায় কথায়, কথায় কথায় খালি আব্বা। দেখি আব্বা লইয়া বেজার অইলো। জানে খালি কয় আব্বা ডাকতাম, আব্বা ডাকতাম। আল্লাহ, আল্লাহ, আমি যাইতাম কই রে বা আল্লাহ, যাইতাম কই রে বা আল্লাহ। আর কোথায়? না, ঘরো যাইতাম না, আমি দোকানো যাইতাম, ললিপপ খাইতাম। কিতা ললিপপ খাইতে? খাওয়া দিমু, দোকানো গিয়া বেজার লাগছে। আগে ই কিতা কস? এই, বেটায় তো উল্টা পাল্টা মাতলে কাম অইবো নি কও চাই? বেটায় জানিয়া বুঝিয়া বিয়া করলো, পাগল অইয়া বিয়া করলো। আমরা কইলাম, ফুরি এগু আছে, তার বাদে না বিয়া করি দিতাম ভাইসাব, আমার পছন্দ লাগছে। অখন কেনে উল্টা পাল্টা মাতে? হ্যাঁ? বেটার যেতা মনে চায় অতা করলে অইবো নি? আমরার মান সম্মান নাই? আমরা কিতা বেটার কাছে জোর করি বিয়া দিছি নি? হ্যাঁ, আমরা তো জোর করি বিয়া দিছি না। বেটায় কাজ বিনতি কইয়া পাও ধরা বাকি রাখি দিছে। অতখান করছে, তার বাদে আমরা বিয়া শাদি দিলাম। অখন কেনে উল্টা পাল্টা মাততো? নাসিমায় আব্বা ডাকিলায়, তে নাসিমায় আব্বা ডাকতো, তে বেটারে দুলাভাই ডাকতো। হ্যাঁ? এই, তুই বালা অইলে বুঝা, ঠান্ডা মাথায় বুঝা, নাইলে আমি আইলে না কুনটা অইবো আল্লাহ কে জানে। বেটা উল্টা পাল্টা করতো কিতার লাগি? উল্টা পাল্টা একটা সীমা আছে, বিয়া শাদি করি দিছে। অখন তুই জানিয়া বুঝিয়া তোর ফুরি আছে, বেটা কেন জানিয়া বিয়া করলো। অখন কইতে নিতাম। আমার কোন মাথায় কাম করে না। তুই এক কাম কর, তোর হউরর লগে গিয়া মাত। কিতা কইলি? তোর হউর ঘরো না। এই, অখন তো মনে কর তোরে তামড়াই দিতাম। তোর হউর ঘরো না, তোর হউর ঘরো আইতো না। বেটা কিতা ঘরো আইতো না, বেটা কিতা একবারে কিছু দিন মরো আসো। বেটা আইয়া আনলে তুই বুঝাইয়া কইস। উল্টা পাল্টা মাত করে। কিতা অইছে? চুপ রাখি। কিতা অইতো আর? আমারে পাগল বানাইয়া দিতায়। হে, কার লগে রাগারাগি করে? ও মেন্টাল, ও যে তেরা মিয়া। মেন্টাল গিয়ে পাগল ধরা কিনা, আমার বইনে বিয়া করছে। হে জানিয়া বিয়া করছে না? ও, সত্য। সাইলার ফুরি আছে, জানিয়া বিয়া করছে না? ও। অখন গিয়া আব্বা ডাকিলে হয় চলি যায়। তুই জানিয়া বুঝিয়া বিয়া করলে, পাগল অই যাবে আমার বইনে বিয়া করতে। অখন গিয়া আব্বা ডাকলে বেটা চলি যায়। তে আব্বা ডাকতো না, বেটা দুলাভাই ডাকতো। ইয়া, ইনো রাগারাগি করার কিতা আছে? হিসাবে তো তাই আব্বাও ডাকতো। কিতা কইলে? তাই হিসাবে আব্বা ডাকতো। তোমার কিতা মাথা ঠিক আছে? তাই তো আব্বা ডাকতো। ইয়া, আমার লগে তো জোরে মাতরা কিতা? তে আমি কিতা করতাম? হিগিয়া আমারে পাগল বানাইলা। বেটায় পাগল অইয়া বিয়া করবো। অখন উল্টা পাল্টা মাতে। না, বেটার কথাও চিন্তা করার দরকার। দেখো, তাইন আবিয়াতি আছলা। তাইন আবিয়াতি আছলা, কিন্তু বিয়া করছইন একজন বাচ্চা সহ এক মহিলারে। অখন তো রাগারাগি করবা, ইটা মানিয়া নেওয়া লাগবো। মিজাজটা খারাপ, অখন মনে কর তোমারে তামড়াই দিতাম। এই, ই সময় তো আমি না করছিলাম, আমি না করছিলাম নি? আমি কইছিলাম, "ই বেটারে যে বিয়া দিলাম, এগুলো দেখতেও লাগে পিকুলিয়ার।" পাগল অই গেলায় তুমিও, বুলে দিলা, অইলা দামান পাইতায় নায়। তো ঠিক, তুই ইলা দামান পাইবায় নি? তোমার বইন অইলো বিয়াতি, বাচ্চা একটা লগে, তুমি ইলা দামান পাইলে, কত হ্যান্ডসাম, কত সুন্দর। তোমার ইটা কি জাতর স্বভাব? তুমি অমনেও খাটো, অমনেও খাটো, ইটা কেনে? আল্লাহ, ও কও, ই বেটারে যে বিয়া দিলা এখানে, ও কও, আবার ইলা বালা দামান পাইলায় নি, ইটা কেনে, ইটা বলতো নি? তে আমি কিতা কইতাম? তে কিতা কইতা তুমি বুঝলে না? আমি তো বালা কথা কইছি বিয়ার আগে। অখন কিতা করলাম ই পাগলে? কিতা? ই পাগলে অখন আমার বইনরে ছাড়ি দিত। ই কিতা কও? বিয়া কিতা কুনু ফুতুল খেলা নি? তাইন ছাড়ি দিতাম কইলে তো ছাড়ি দিতে পারবা নি? তুমি যে কিতা, তোর মাত মতো আমি বুঝি না। বেটায় যদি ছাড়ি দিতো চায়, জোর করি কিতা সংসার করাইতে পারবায়? আর হাছা হাছা যদি বেটায় ছাড়ি দেয় না নি, মান সম্মান থাকবো? এলাকাত মুখ দেখাইবো কিলা, মান সম্মান থাকবো নি? কিলা মান সম্মান থাকবো তে? বিয়া রইলো না এক সপ্তাহ। অখন যদি নতুন বউরে জামাইয়ে ছাড়ি দিলে মান সম্মান থাকার কথা নি, হ্যাঁ? ইস, আমার মাথায় কাম করে না। ইগুর পেরায় আমি কিতা করতাম নিজেও বুঝলাম না। এমন এক যন্ত্রণার মাঝে আছি। আমি বেটারে বুঝলাম, বুলে, পাগল অইয়া বিয়া করছে, তো সংসার করবো। অখন যে উল্টা পাল্টা এমন এক কাহিনী শুরু করছে। আচ্ছা, এরে, এক কাম করো, তানোর আব্বারে কও তুমি, বিষয়টা জানাও। মানে ও শায়লা আফার জামাই বাপরে, মানে শায়লা আফার হউরে আর কি। কইতাম। ও, বিষয়টা জানাইলে আমি বেটা কিতা আগে বিয়াত মত আছিল নি? আমার যেলা বেটা রাজি আছলাম না বিয়াত, বেটাও তো অলা বিয়াত রাজি আছিল না। অখন গিয়া বেটারে কইয়া কুনু লাভ অইবো? কুনু লাভ অইতো না, বেটা আরো তিনখান দেখাইবো। তে তুমি তানরে জিকাও যে তুমি অত পাগলে বিয়া করলে অখন কেনে ছাড়ি দিতা? কোন তোমার সমস্যা বুঝলাম না। তুমি জিকাও, তোমার তো কুনু দায়িত্ব আছে জিকাইবার? তোমার বইন নানি? আমি তো জিকার করমু, আমি জিকার করার থাকি আমার নি রাগ উঠি যায়। আমি তো অখান চিন্তা করাম। বেটায় মাতবো, ইগু গার তেরা তুমি জানো না নি? ইগু গার তেরা হে মাতবো, অখন আমার উঠি দিব রাগ উল্টা পাল্টা এসে সংসারই নষ্ট অয়। এরে হুনো, তাইন গার তেরা না। তাইন একজন সহজ সরল মানুষ। আমার গেছে কিতা লাগে জানো নি? তানরে হয়তো হে উল্টা পাল্টা বুঝাইছে, অতার দায় তাইন অতা কররা। আমরা তাইন ইতা করলাম না কুনু সময়। বাহ বাবা, যে প্রশংসা কররায়। তুমি জানলায় কিলা হে সহজ সরল? হে যদি সহজ সরল অইতো, তে অখন অতা মাতিনি। কয় নি, আরক বেটার ফুড়িয়ে কিতার লাগি আমারে আব্বা ডাকতো? হ্যাঁ? এ কত বড় গেম খেলা, অখন বিয়া করিলিছে, অখন তার যেতা মনে চায় অতা করে। হুনো, ইতা গেম টেম আমরার লগে তাইন খেলাইয়া পারতা না। গেম খেলা আমরা কম জানি না। তাইন আন্দো আমরারে এনে ছাড়ি দিতে পারবা না কিতা। তাইন আমরারে এনে দোষ দেখাইতে অইবো। দোষ না দেখাইলে কিলা ছাড়ি দিবা? তাইন আতো পাও ধরি রিকোয়েস্ট করি বিয়া করলা, আমরার গেছ থাকি তাইন বিয়া নিলা। অখন একলা একলা তাইন ছাড়ি দিতে অইবো না, আমরারে তো অবগত করতে অইবো বিষয়টা। কিতা যে মাতো, আমরারে তো অবগত করের, অবগত করিও তো মাতে। তুমি তাই তো পাগল। বুঝতই না, শায়লা আফা বললো না আমি তোমার এক কথা তো, হে বেটা তো শায়লারে জানানি মানে আমরারে জানানি নানি। না, না, তানোর নিজের মুখে তাইন তোমারে কইতো, এটা তানোর ইয়ো। তাইন আমার গেছ থাকি বিয়া তুমি এখন মাতো তো, তুমি নানি, আমার গেছে লাগে নানি, তোমার মানে মাথায় কাম করে না। নাইলে হে ছাড়িয়া হলে ইয়া যদি ছাড়ি দেয় যদি, তুমি আর জানি না কিতা কথা, মাথা দিয়ে কিতা কথা। হুনো, এই বিষয় লইয়া রাগারাগি করিয়া কুনু লাভ অইতো না। যা করবার ঠান্ডা মাথায় বুদ্ধি খাটাইয়া করতে অইবো। কিতা কথা, আমার মাথায় তো কাম করে না, একটা বুদ্ধি দেও। কিতা করতে মানে? আমরা যাইমু অখন। আমরা তান গেছে জিকাইমু যে কিতা বিষয়, আমরার এনো দোষ কিতা, দোষটা তাইন দেখাইয়া দিবা। দেশো কিতা আইন কানুন নাই নি? বিয়া করলে আবার ছাড়ি দিতে ফুতুল খেলা অইছে না, বিয়া শাদী মানষে। আর এটা অবশ্য ঠিক কইছো। চলো। ওলা যাইমু। ওলা যাইমু, আটো। অনিতা রেডি অওয়ার সময় আছে নি? চল, কুত, কুত, কুত। এই, তোরা এখনো বাসায় বাড়িতে না? না, আব্বা গেছি না তো এখনো। আবার আব্বা কইছো তুমি? আবার আব্বা কইছো তুমি আমারে? আব্বা, কিতা অইছে আমার? কোথাও গেছে? আব্বা কইছো কেনে? এই, কোনো নাই নি, এই, তোর ফুড়ি এখনো গেছে না নি? এই, বাচ্চা, তুমি যাও। ও আম্মা, ওই দেখো, আব্বা কিতা কররা? কিতা অইছে? তুমি এখনো গেছো না? বুঝলাম না। তুমি এখনো গেছো না নি? কিতা শুরু করলা? হে, তাই খেলা, তাই তাই কুত কুত করে। কুত কুত খেলে, সারা বাড়ি কুত কুত খেলে, আব্বা। কিতা বাড়ি চিল্লা চিল্লি? শুনি যাও। ও দাদু, আব্বা আমার কোথায় না? তারা ওটা করে দিছে। আচ্ছা। কুত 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 কুত। ওটা খেলে। আল্লাহ, ও ফুরুতা মানুষ। আমি জিজ্ঞাসা করলাম, গেছো না নি বাড়ি গিয়া? ওই যে তুই তো আব্বা, আমার তো আব্বা বলতে। তোমার তো আব্বা ডাকবো রে বাবা, আমি তো একবার কইছি। তোমারে আব্বা ডাকবোই কে? তোমার যদি বালা লাগে, আব্বা ডাক হুনতায়। আমার ভালা লাগে না। তে তুমি যাইতায়। বাবা ভাই, আমার ভালা লাগে না, আব্বা ডাক। আমি ভাই। আব্বা। আমি ভাই। আমি ভাই। বেটা পাগল হয়ে গেল। এরে হুনো, ইগে তোমারে আব্বা ডাক। আব্বা ডাক তো তোমার হুনতে বালা লাগে। ফালবাড়ি লামছি বা, আল্লাহ। এ সার্কাস। সার্কাস। আমি ফাল মারছি। ওটা সার্কাস বন্ধ করবে নি আমার নাটক। ও দাদু, আব্বারে কাইলাইও না। উবা, উবা গো, উবা। বইন আমারে মারতে দেখবো, বইন সোনার বইন। আচ্ছা, তুই আব্বারে কাইলাইও না। তাই কিতা লাগে আর? তে কিতা কইছে? তোর লাগি মায়া আছে বে। ও ভাই, ও ভাই, ও ভাই। আস্তে, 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 আস্তে। বাসু না ভাই, চোত্রে বেটা রে। খালি বাপ হইয়া টেসি। আমার কয় বেটা রে। বেটি রে, বেটি। তোরে কিতা করলে যে আমি শান্তি পাইমু রে, আমি তো চিন্তা করি পাইরাম না। হারামজাদা। আব্বা, পার্টি বিদায় করিলাও। আমিও শান্তি, তুমিও শান্তি, ঘরও শান্তি, আমরা সংসারও শান্তি, একটু নয়া করি সুখে দেখা দিব, আব্বা, সুখের ছোঁয়া লাগবো। আপনে সকাল থাকি যে হালত কররা, আমি কিন্তু কিচ্ছু মাতরাম না। আপনে কিতা লাগাইছইন হে? খালি কইরা মা ফুড়ি বার অইয়া যাইতাম গি, মা ফুড়ি বার অইয়া যাইতাম গি, কেন ঢং পাইলা নি? আম্মা, আব্বা ইতা কইন কিতা? আব্বা কিতা মাথা নষ্ট অই গেছে নি? কইছি না, একবার তোরে কইছি। ইগুর গাত আত তুলতে না। তো কইবো না নি? তোরে মনে কর না। আমার মনে কর। কিতা? তুমি বাপ নি থাকতা না আমার নানি। কিতা তোর মনে কর? তুমি আমার বাপ যদি থাকতা না নানি, তে গিরিন সামনে ঘর ভাঙ্গিয়া না এত বানাইলাম নে। না, ইটা তুমি ভাঙতায় না। ইনোর লগে তুমি তাপালিং না। তোমারে না কইছি ওদের কি করে 10 ইঞ্চি ওয়াল। হনো গিয়া তুমি মাথা দি দুষ পাই। যাও। যা, বেটা, যাও। তুই জুর বাবা থেকে না। ওই। হ্যাঁ? ও ফাইনাল জানাই। ওকে তোমার আফান হইছে নি? ওকে তোমার আফান হইছে? এরা হুনো, এরা হুনো। আমার কথা হুনো। আমি ইলাখান যাইতাম না। আমারে যখন আপনে বিয়া করি আনছইন, তখন আমার ভাইর আতো পাও ধরি, আমার ভাবির আতো পাও ধরি, আমারে আনছিলা। এখন আমার যদি যাওয়া লাগে, তো আমার ভাই আইবা, ভাবি আইবা, পরে গিয়া আমি বাড়ি থাকি যাইমু। আমার ভাইরে আমি ফোন দিছি, তাইন আউক্কা, তারপরে ইটার একটা ফয়সালা অইবো, এর আগে আমি যাইতাম না। ওই, ও ঠিক আছে গো ভাই। আব্বা, ঠিক আছে, আব্বা। দূর যা। হাছা কথা। হাছা কথা কইছো গো ভাই, বুঝছো? ধরো, ধরো। বুঝছো? তাই টের দিল নি। এই, এই, তুই ওগুলা, এগো মাথা দেস। আমি সরি, আমি মাথা ব্রেন নষ্ট হয়ে গেছে। কিতা দিছে তোরা, কিতা দিছে বেটি? আমার টের দিয়া গেল, কিতা ভাই কেডার না কিতা? কেডার? তোর বাপরে খাবো, তা তোর ভাইরা না? কেডার নাই? এই ছোট লোক, ছোট লোক হইলে আমার সমস্যা হইব না। আমার বড় সমস্যা হইতো না। বেটির ভাই কেডার নাই, বেটির ভাই আমার লাখান একজন সত্যবাদী। আমিও তো সত্যর পক্ষে, বেটির ভাইও সত্যর পক্ষে। পানি দিতাম নি, পানি? ইয়াল, ইয়াল। আব্বা, জুতা খান তা পরছে নি, উস্তার উপরে পরছে নি। ইগুরে কিতা দিলাম আব্বা? যদি ইগু ইন্তেকাল করে, তে তুমি শেষ। 14 শিকড় ভিতরে কইলাম, ফাইনাল দিলাইলাম। বুঝছো? আমি কিন্তু তারার পক্ষে। আব্বা, মাটি লাগবে। আমি আব্বা, ফোন করো। ইয়া, আব্বা, ইয়া। আব্বা। আব্বা, সরি আছে। আব্বা, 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 সরি আছে, আব্বা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আব্বা, তোমার আল্লাহ দই। আব্বা, তোমার আল্লাহ দই। আব্বা, আব্বা, আব্বা। শুনা বাবু, শুনা বাবু। তুমি আমার ফুড়িরে মারলা কেনে? হ্যাঁ? ও ভাই। ও দাদা, আব্বারে মাইরো না। পড়ো, তুমি পড়ো। আব্বা, পড়ো। আব্বা, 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 আব্বা। আব্বা, আব্বা, ছাড়ি দিন। তো বাপ, বাইরে খবর দে। দিছি ফোন, কইছি আইতা। আইয়া ইটার একটা ফয়সালা অইবো, তারপর যাই। ফেরান, ফেরান হালাইছে। ফেরান। হারি দিছে আমারে জুতা দিয়া। কত ভূমিকম্প অইলে কিন্তু বইতাল দেয় না। কিন্তু তোমারে না বাবা। বই যাও, রেস্ট নাও, যাও। মাথা গরম। জুতা দিয়ে আমার হাত লাল হয়ে। উসমানী যাওয়া লাগবো আমি। উসমানী গোস্ত নাই। ওটা তো, ওটা করে দে তো। লাগতো না। হবে ফেলাই, হবে ফেলাই। ফিন্দে তোর কোট ফিন্দে গেলি বালাই। তোর বাপর কিতা? তোমার, আপনার বাপর কিতা বা ফিনছে না বাপ? ফিনছে আপনার বাপর কিতা? ও আবেগ, তুমি আমার লাইফটারে ধ্বংস করলা রে আবেগ। তুমি কিলা বিদায় করতাম তুমি? যে কোনো একটা ছলে বলে কলে কৌশলে তো বিদায় করতাম। দেখছো নি, নাগুনে কিতা কয়, তার ভাইরে বুলে খবর দিত। এর মানে অইলো হিলবাড়ি অনো থাকতো, তাই নিমসি ফুড়ি উপরে লিয়া, বাসুর উপরে লিয়া, বাসুর উপরে লিয়া। হ্যাঁ? বাপও তো বাপ নাই। লাগালো তারার পক্ষে অইছে। মাথায় রাখ, এমন একটা দেখো যে নতুন সংসার করতে। 7 দিন অইলো না, তাইন আমার সাইডে কিতা মাত করছে। আমরা যাই, বুঝি আগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মুরব্বী সাহেব কিতা অউ এলাকার নি? ওই, আমি তো ওই এলাকার। ও গাঁও তো, তো আমার বাড়ি। ও গাঁত বাড়ি নি? হ্যাঁ। তেরা মিয়া, ছোট মিয়া এরারে চিনইন না? ও আল্লাহ, এরা তো অইলো গি আমার গুষ্টির। ছোট মিয়া যে, আমার সম্পর্কে চাচার ঘরর ভাই। ইগু তো ভাতিজা, তেরা মিয়া। ও আচ্ছা, আচ্ছা, আচ্ছা। তে তো তার লগে বিষয়টা শেয়ার করো তুমি। কেন, কোনো সমস্যা নেই? ইয়াল্লা চাচা, কিতা কইতাম রে বা, সমস্যা নি মানে, মহা সমস্যা। কি? ও যে তেরা মিয়া, তেরা মিয়া পাগল অই গেল আমার বইনরে বিয়া করার লাগি। আচ্ছা। আমি এই সময় কইলাম, আমার বইনর একটা বিয়া অইছে, বাচ্চা আছে। আচ্ছা। বলে, জি না ভাইসাব, আমার খুব ভালা লাগছে, বিয়া অইতে পারে, মানুষর জীবনে অ্যাক্সিডেন্ট অইতে পারে, আমি বিয়া করলে তানরে ভালা রাখমু, সুখে রাখমু। অখন বিয়ার 1 সপ্তাহ 10 দিন যাইতে না যাইতে বেটায় কয় আমার বইনরে ছাড়ি দিবো। কেন, ইনো সমস্যা কিতা? আমার বইনর ঘরো যে ভাগ্নি, আমার বইনর ঘরো ভাগ্নি তো বেটারে বাপ ডাকবো না নি, আমার বইনরে বিয়া করছে। ওই, ওই। অখন আমার ভাগ্নে যদি বেটারে বাপ ডাকিলায়, বেটা উছলি যায়, আর এক বেটার ফুড়ি কেনে আমারে বাপ ডাকবো। না। অখন বুঝাউক্কা চাই, আমি কিতা করতাম? না, না, বাচ্চা লইয়া যেহেতু বিয়া অইছে, তে তো ই হিসাবে তো আব্বা ডাকতো, ইনো এ রাগ করতো কেনে? চাচা, তাইন তো খালি রাগ করা না, বিচারায় কইরা আমার বইনরে ছাড়ি দিতা। অখন বুঝাউক্কা চাই। ছাড়ি দিতাম কইলেও তো ছাড়া অইতো নায়। ভাতিজা, আপনারার বইনরে যেন বিয়া দিছইন, বালা করি ঠিক মতো বান্ধিয়া দিছইন নি? বান্ধিয়া বিয়া দিতাম? এরে, চাচায় ইতা কিতা মাতইন? বান্ধিয়া বিয়া দিতাম মানে? আল্লাহ, বান্ধিয়া কিতা বুঝছো না নি? না। চাচায় অখান বুঝাইতা চারা, বালা করি কাবিন উবিন দিয়া বিয়া করাই, বিয়া দিছে নি? ওই, ওই, অউ কথাউ চাচায় কইছে। ও বেটা, কাবিন কত টেকা দিছে? কাবিন তো চাচা 10 লাখ টেকা। 10 লাখ টেকা? তে তো আর বান ঠিক মতো দিছো না, ছুইট্টা আইতা পারতা নায়। অখন করতায়টা কিতা অখান কও চাচা? চাচা, আমরা তো চাইরাম সংসার করতাম আমার বইন, বুঝছইন নি? কাবিনর টেকা দিয়া আমরা কিতা করতাম? বেটায় যদি ছাড়ি দে, কাবিনর টেকা দিয়া কিতা অইবো কউক্কা চাই? অখন অইলো গিয়া, একজনে আরকজনর লগে যুদি বনিবনাত না থাকে, মনোমালিন্য ঠিক না থাকে। বুঝছি। আপনারা চাইরা সংসার করতো, সমস্যা নাই, আমরা তো ময় মুরব্বি আছি, দিমুনে বালাইলা টাইট করিয়া। চাচা, যতউ কইন না কেনে টাইট করিয়া দিরা, যুদি স্বামী স্ত্রীর মাঝে মিল মহব্বত না থাকে, সংসার তো অইতো না, বুঝছইন নি? এরে, চাচা তো অউ এলাকার মুরব্বি, এর মাঝে তাইন উঠে কইরা টাইট করিয়া দিবা। তে এক কাম করো, আমরার লগে তানরেও নেইগি, ভালা অইবো। চাচা, আপনার সময় আছে নি? একটু যাইতা পারবা নি আমরার লগে, একটু বুঝাইয়া আইলা নে। বাবা রে, আমি তো একটু বিজি রে বাবা, তুমি আমার আতো কুনু সময় নাই। আল্লাহ, চাচা, সময় নাই নি? ওই। এর বাদ দেইক্কা নাইলে চাচা রে, আমরা যাইগি, গিয়া মাতিয়া। চাচা, আইউক্কা না, দেখউক্কা, যাওয়া যায় নি কষ্ট করি। আপনে তো মুরব্বি মানুষ, আপনার কথা তারা মানবা, রাখবা। বুঝছি। গেলে একটু ভালা অইলো না, ভালা অইলো। যদি বেশি ইমার্জেন্সি অইতো, তো কিচ্ছু করার নাই চাচা। না, তে ঠিক আছে, কুনু সমস্যা নাই, যাইমু নে আমি আটো। জি, জি, তে আইউক্কা চাচা। হ্যাঁ, আইউক্কা। আর ছোট মিয়া, ছোট মিয়ার ফুয়া তো তেরা মিয়া, আমার তো গুষ্টির ভাতিজা। জি। তেরা মিয়া যদি বেটি রাখতা পারে না, তার বাপে রাখা লাগবো, আউক্কা। চাচা, আমার কথা হুনো, গিয়া রাগারাগি করতে না, একটু বুঝাইবা, বুঝছইন নি? জি, জি। বুঝছি, আও, আও, গিয়া মাতমু না কেন, আও। তেরা মিয়া, তেরা মিয়া বেটি রাখতা না, রাখা লাগবো। ও ভাতিজা। জি, চাচা। ওই যে তোমার বইনর কইলা বাচ্চা, জি। ইগু আইলো কই? ইয়াল্লা, চাচা, ই কিতা কইন? আমার বইনর বিয়া অইছে, বিয়া অওয়ার বাদে না বাচ্চা অইছে। ও আচ্ছা, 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 বিয়া অইছিল আগে, আমি আগে বিয়া একটা অইছিল। ও, বুঝছি। আও রে, আও, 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 টাইট দিমু নে ভাতিজা, ঠিক মতো। আচ্ছা, জি ভাই। সালাম আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি ভাবি, আছি ভালা। দুলাভাই, ইটা কিতা হুনলাম? কিতা? মাথা তো ঠিক আছে নি আপনার? মাথা কিলা ঠিক থাকতো? নছাইরে তো গছাই লিছো ফসা মসা দিয়া। না, আমরা তো গছাইছি না আপনারে। তে কিতা আমরা খালি গছাইছি না, আপনে নিজে যাচ্ছি আনলা। এখন নতুন বিয়া অইছে, আপনে তাহলে অইবো নি, হুক্কা তাই। ওই, আসসালামু আলাইকুম মামা, ভালা নি? ওই, তুমরা কিতা করো, ভালা আছো নি? তাহলে সব ঘরো আছো নি? আছো না, আমার বাপ ঘুমো। ঘুমো, রাত্রে ঘুমাইছো না, ঘুমো। রাত্রে ঘুমাইছো না, আমার বাপ ঘুমো। বৌমা, কে ঘুমাইছো? মামা আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবাজি, শরীর ভালা আছে? মাই বিউটি ভালা আছে? আসসালামু আলাইকুম। ও, চেয়ারে না, চেয়ারে না, চেয়ারে না। জি না, ঠিক আছে, আমরা আলাপ করি। না, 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 না। বসো, তাহলে, তাই বসো। আব্বার আতো ধরো, আব্বার আতো। আপনার শরীর কিতা ঠিক আছে নি না? কে ঠিক আমার শরীর? এ, ও ভাই, ওঠ। কে রে, দাঁড়াইয়া বইতো? ওঠ। ও ভাই, ধরো কি আর? আরাম দাদা দেখাইছো। দেখাইছো, তাই ঠিক করি। ঠিক করি, জি, জি। বাবা, জি, মাইন্ড করবা না, বউকা। মাইন্ড দিবে নি? বউ, বউ। বউ, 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 বউ। আব্বা, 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 আব্বা। কে পাইছে? ভাই, ও ভাই, ও, দুটা এখন নৌকার লাখান। নৌকার লাখান দুটা। যে সাহারা তোরা। বাবাজি, কোনো অসুবিধা হইছে না তো রাস্তা রাইতে? হ্যাঁ, জি না, জি না। আপনার শরীর ভালা আছে? তুই সালাম চাইছেন তো। জি। আইবার সময় অসুবিধা হইছে, গাড়ি উল্টে গেছে। এই, তোর কোনো কাম আছে বারা? বারা যদি কোনো কাম থাকে, যাইতে পারো। বারা তো কাম আছে, যখন যাইবো কিলা, হউর বাড়ির মানুষ আইছইন। এগু তো একটা সমস্যার সমাধান করার দরকার না নি? এগু তো কোনো সমাধান নাই, এগু তো আবার সমাধান করা আছে। তুই আবার সমাধান কিতা দিতি? তুই কোনো সমাধান করা লাগতো নায় বাবা। কিন্তু মা, কিতা হুনতা? ধরছে, ঠিক কথা তো কইছো। ধরছে। তোমার তাই দেবা। আতর মাঝে একটু এক শেরর শক্তি। আব্বার এক শেরর শক্তি আতর মাঝে। আইসল্যান্ডারও ভাঙতে পারে। তালই সাব, ইতা কিতা হুনি কউক্কা চাই? তাইন বুলে আমার বইনর লগে সংসার করতা নায়। আমি তো কিছু মাততাম পাররাম না, আমার বইনর বাড়ি। আর বিয়া রইলো না 10 দিন, অখন কইন আমার বইনরে ছাড়ি দিতা। ইতা একটা কথা কউক্কা চাই তালই সাব। ইতা তো ঠিক নায়। ওকে মাতো রে, আবার এই ঘটনা ঘটে। ও বাবা, আবার তো ঘটনা তেরা করে দিছে। রজব আলী। ওরে বাবা। তুমি কি, বৌমা, ঠিক আছে, দেখছি, অখন দেখছি, দেখছি। তোমারে ভালা লাগি একটু মানুষ দেখাই দিব। হ্যালো, একটু কথা হলো। ইগু রজব আলী। তুমি কিতা মাতলায় বা? তুমি আমার গাঁওর মানুষ অইয়া অখন কিতা মাতলায়, পার্টি লইয়া আইছো নি না কিতা? ইনো পার্টি কিতা? চুপ, আমার কথা শেষ অইতে দাও। তুমিও তো আগুন লাগাইয়া দিলায় ঘরর মাঝে আমার। আমি তো সব তো মানিয়া নিছিলাম কি? আমি দোকানো যখন লইয়া যাইরাম, তাইরে দোকানো লইয়া যাইরাম, তুমি উঠিয়া কইলা তাই আমার বাপ ডাকি নিছিল। ইয়া আল্লাহ, বিয়া করিয়া 2 দিন অইলো না, বাপ পাই নিছে। আমার আগুন তো তুমি তো, এই আঙ্গুলটা তো তুমি আমারে দিলায়। ও বাবা, ভূত আপ্পা, তুমি তো তোমার বিয়া করছো, তোমার পুরুষা। আমার বাপ মাটি দিছে রে। আমার বাপ মাটি, আব্বা কুচা পড়ি গেছে। লাই, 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 খালি মেহমান, মেহমানের লাগে। লাই, লাই মারিস না। আমি লাই, লাই মারি, নি জানো। আউশে পূর্ণিমায় ডাকে আমার বাবা আমি। দোকানো লইয়া গেছি তাইরে, উঠিয়া কয়, বিয়া রইলো না 10 দিন, লেঞ্জা লগে বিয়া করছো নি? রজব আলী। ও তো, আর অখন কয়, ইতা পারে না। কিতা রে রজব আলী? ও বাবা, ইখান তো আমি একটা কথার কথা কইলাম বেটা। ওরে বাবা, অখন তো কথা, বাবা, মাথা উঠাও। অখন তো কিতা কইরা কথার কথা, বুঝছো নি? দেখছি না। আর তুমি তো আমার ঘুমন্ত বিবেকরে জাগাইয়া দিছো। আমরা কিতা মিলে আছলাম না? সব তো মানিয়া নিছলাম কি? হ্যাঁ? মানিয়া নিলাম তো, ঠিক আছে। আরেকটা মাত। আমি তোর বন্ধু। আমি তোর বন্ধু। আচ্ছা, কালই সাব, কালই সাব, কালই সাব। পর, অনো পর। ওই তো বইয়া মাথা। কিতা লাগাইছো ওখান মাত। কালই সাব। ইয়াল্লা, বাপ দুটা। তখন আমরা যে কামে আইতাম আর কি। এখন এই যে অবস্থা, এখন কোন কাছে কিতা করতাম? তে কিতা করতাম? তাইন হি সময় আমার পাও ধরা বাকি, আমার বইনরে বিয়া করে। জি, জি। আমার কুনু মত আছিল না, ইখান তো আপনে জানইন। বাবা, জি, তাইন ফাঁসি লাগিয়ে দিরা, বিষ খাইলিরা, কত লাখান রিকোয়েস্ট করি আমরা রাজি করাইলা। মাই, আপনারা আফর খাই মাইছি রে ফুট। আপনারা 30টাই দেখতে রাখুন। আমি কইছি কেউ ই বিয়াত রাজি। এমন কি আমার বৌমাও বিয়াত রাজি আছে। হে কিতা করলো, লাস্ট কথা কিতা কইলো? যে বৌমার পাও ধরি। জি অয়। কইলো যে আমি তোমার পাও ধরুম, তুমি বিয়াত খান্তাত রাজি। জি অয়। তে এখন ও মসজিদর মাইকো হুনাইরা, বউর পাও ধরছি, মসজিদর মাইকো হুনাইরা। ওই, ওই, এ রে, আমি ও ফাটা মাইক লইয়া গিয়া অ্যানাউন্স করমু। আচ্ছা, তুই রে ভাই, অত হাতে অত মাতিস না। ওটা ঘটনা ঘটি গেছে রে বা। বিয়ার লাগি বউর পাও ধরি লইলে। আমি তো পাও ধরছিলাম নি তো। ধরতে আসলে। এই, আমি তো ধর। হুনাইছো? মসজিদর মাইকো হুনাইছো, সামাল দাও। এ রজব আলী, তোর ইতা পুরানা খাইছত বাদ দিছত না। ইতা অভ্যাস এখনো বদলাইতে পারছত না। ওটা এখনো সার। আর আপনে কিতা? পাও ধরা বাকি রাখলা কই? আমার বইনে তো পাও ধরার দিল না। ওই। অখন আবার লাম্বা লাম্বা মাতরা। ওই। 2 দিন অইছে না বিয়ার, অখন লাগাইছইন ঢং নাই ঢং। আচ্ছা, তাইলে সব কউক্কা চাই। মাইনষে যুদি হুনে, মাইনষে কিতা কইবো? মাইনষে ছি দিবো না? ছি, ছি, বিয়ার অইছে না 10 দিন, অখন তাইন পাগলামি করে আমার বইন ছাড়ি দিতা। তালই সাব, একটা কথা আপনে আমারে কউক্কা। বিয়া শাদি কিতা ফুতুল খেলা নি? তান মন চাইলে তান বিয়া করলা, আবার ছাড়িও দিলা, তে কিতা লাগাইছইন তাইন, হি? না গো ভাই। তাইন কইলা তাইন আবেগে বিয়া করলা, ইতা কিতা মাতইন আপনে, দুলাভাই? তা না, বারবার কইছি, বারবার কইছি, বুঝা, বুঝা কউক্কা। না ভাইসাব, আমি যেখান কইলাম সঠিক, আমার ভালা লাগছে, আপনার বইনে বিয়া করলে আমি সুখী অইমু। অখন কই গেলে আপনার সুখ? ভাইসাব, বুঝলাম না, আপনে কিতা মাতইন? আপনে কিতা মাতইন? আমি পাও ধরছি। আপনে শিক্ষিত মানুষ, অত বড় তকমা আমার উপরে আপনে তুলবা? বিবাহিত বেটি, লেঙ্গি এগু লগে, আমি বুলে পাও ধরিলিমু। এ মা, তুমি ওরে বাবা, তারার লগে মাত মাতরায়। তুই পাও ধরছত না? আমি ধরছি পাও। পাও ধরছত না? পাও। কেনে আমি পাও ধরতাম? তালই সাব, হুনউক্কা, তাই কিতা কয়? আমার কোন দিকে কম আছে? আচ্ছা, তাই মাতটাও নিল দুলাভাই। আব্বা খালি আমারে মারইন, আর দাদু আব্বারে মারইন। ও শাবাশ রে, দেখরায়। এ বেটা। মারি ফেলাই দিবো, আর আম্মারও মারছইন আব্বায়। আবার, আবার। ইয়া, আচ্ছা। আমার রাখা। কউক্কা, আবার মারামারি করুন কেন? আপনে আপনে ও কথা যাউক্কা, come to the point. আমি কুনানো আপনার বইনর পাও ধরলাম? তালই সাব। আমরা কিন্তু মিছা মাতলাম নি আপনার লগে? তালই সাব, কউক্কা চাই, আমার কথা বুঝাউক্কা চাই। আমারে ও কথা খান বুঝাউক্কা চাই। আপনে, আমি বিয়াত রাজি আছলাম না, তাইন পাও ধরি রাজি আমরা তো কেউ রাজি আছলাম না। তাইন ইতা ভুলি গেছইন? এ বেটা, আমি মনো করিতাম না, তুই একবার মনো করি দেখ। কিতা? কিতা করছিলে বিয়ার আগে? আমি কেনে, আমি কিতা অইছে? হে? ইলাখান আও ইয়া চাই দিছইন কিতার লাগি? জীবনে বেটিন দেখছইন না? মাতইন না কেনে? দেখাইছলত বেটা, হে? রাস্তাঘাটো বেটিন দেখিয়া অলা করি চাই থাকতে মন চায়, না নি? আপনারে আমি কিচ্ছু কইরাম? মাতইন না কেনে, আমি আপনারে কিচ্ছু কইরাম? বুবা না কিতা, না মাবুদও জানে। রাস্তার মানুষর লগে মাতিয়া কিতা হতা তো? হ্যাঁ, করো। আবা। আপনে করে করে আইরা কিতার লাগি? হ্যাঁ? আপনার নাম কিতা? আমার নাম দিয়া আপনে করতা কিতা? কিতা করতা? কই, আপনার নামটা কিতা? আপনে আমার ফিস লইছইন কেনে? আমার নাম দিয়া আপনে কিতা করতা? কই, আপনার নাম কিতা? আমার নাম শায়লা। ওহ, লায়লা। খুব সুন্দর নাম। আমার নাম লায়লা না, আমার নাম শায়লা। দুইজনে, দুইজনে এমন সম্পর্ক করমু, সুখর ঘর বানমু, বুঝছো না? শায়লা থাকি দিব আপনে লায়লা। আপনে পাগল অই গেছইন নি? হ্যাঁ? রাস্তার মধ্যে অইলো দেখা, আপনে গেলাগি ঘর সংসারো। কিতা? ও আল্লাহ, আপনে অত সুন্দর মানুষ তৈরি করছইন কিলা? কিতা, আল্লাহ কিতা দি তোমারে বানাইছইন, আপনারে বানাইছইন? এখন কিন্তু বেশি অই যার। অত বেল ধরি কিন্তু আপনার টর্চার সহ্য করা, আমার কিন্তু করতাম না। কিতা শুরু করছইন? এখনো কিচ্ছু করছি না। বিশ্বাস করুক্কা, আমার পছন্দ অইছে আপনারে, আমি আপনারে বিয়া করতাম। বিয়া করতা? আপনার কিতা মাথার সমস্যা নি, হে? এখন বিয়া করা সম্ভব না, আমার বিয়া অই গেছে। বিয়া অই গেছে? ও, আচ্ছা। হের গেছ থাকি আওয়া যায় না নি কুনু মতে, ছলে বলে কলে কৌশলে, হ্যাঁ? মাথা ঠিক আছে নি আপনার? যার লগে বিয়া অইছে, হে তো মরি গেছে। তুই বেশি মাতস কিতার লাগি? মরি গেছে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ বেহেস্ত নসিব করুক। বালা মানুষ বেশি দিন বাঁচে না। আমরা লান কম বক্তা নি, দুনিয়াত বেশি দিন বাঁচে না। সমস্যা নাই। সাবান পরিষ্কার অই গেল, আমি আপনারে বিয়া করমু। কিতা কইরা আমারে বিয়া করতা? হ্যাঁ, আমার একটা বাচ্চা আছে। অসুবিধা নাই তো, সমস্যা নাই, অউক বাচ্চা। দেখউক্কা, আমি আপনারে চিনি না, জানি না। আমার নাম তেরা মিয়া, আমার বাবার নাম ছোট মিয়া। আপনারও জামাই নাই, আমারও আছে। ভাই সাহেব, ও বাবা, আপনি কে? আমারও মা নাই, বুঝছেন? আমি হাফ এতিম, বুঝছেন? কিতা ভাই সাহেব? তাহলে এটা বিয়ার পয়সা লর ভাই সাহেব। ইয়ে কে চিনছেন নি? ও ভাই সাহেব, আপনি যাউক্কা, আপনি যাউক্কা। কিতা শুরু করলা আমার ভাই সাহেব? কিতা সমস্যা কিতা? আমার নাম তেরা মিয়া, আমার বাপর নাম ছোট মিয়া। তো কিতা অইছে? আপনার স্টোরি হুনি আমি কিতা করতাম? আমার বইনরে রাস্তাঘাটে ডিস্টার্ব করতা কেনে? না, না, আমার ভালা লাগছে তো। কিতা কইলে? ভালা লাগছে। থাবড়াই না দাঁত ফালাই দিমু, আমার বইনরে ভালা লাগছে মানে? না, ভালা লাগছে মানে ভাই সাহেব, আমি তো প্রশ্ন উত্তর করতাম চাইরাম না ভাই সাহেব। ডাইরেক্ট অ্যাকশন, বিয়া করতাম চাইরাম ভাই সাহেব। মাথা ঠিক আছে নি? মাথা ঠিক আছে। আমার বইনর বিয়া অইছে। জানি। আমার বইনর জামাই মারা গেছইন। ইখান তো জানি ভাই সাহেব। ভাই বাচ্চা একটা আছে, ও দেখলাম। ইখান তো জানি ভাই সাহেব। সব তো মানি নিছি কিন্তু। আপনি বিয়া করছইন নি? জি না ভাই সাহেব, আমি আবি আছি। আপনি আবিতা, আপনি বিয়া করতা আমার বইনরে? কিন্তু মনর ব্যাপার ভাই সাহেব। আপনার ফ্যামিলির সকলে রাজি অইবা নি? ভাই সাহেব, আমি বিয়া করতাম, আমার খালি বাপ, মা ইন্তেকাল করছইন 6-7 বছর আগে। কিন্তু আমরা তো আপনার কাছে আমার বইনরে বিয়া দিতাম না। আপনি রাজি? আপনি আনম্যারিড মানুষ, আপনি আনম্যারিড বেটার কাছে আমি বিয়া দিতাম না বইনরে। আপনি কিতা বিয়া দিতে কইরা নি? বইনর মঙ্গল চাইন না? বইনে যদি আবিয়াতি বেটা পায়, তা আপনার ভালা নায়? বাইরে অত যুক্তি দেখো না, কই যাইতে যাও, করো। আপনি একটু বললেন, sorry, sorry, sorry. এই, আপনি একটু বুঝেন। আচ্ছা, বাড়িতে। এই, ভাই সাহেব, ভাই সাহেব, আমি কিন্তু, ভাই সাহেব, আমি কিন্তু, আমি শিওর কইতাম, ভাই সাহেব, আমি কোনো অভিনয় করাম না, ভাই সাহেব। বিশ্বাস করুন তো। বাইরে বা কই যাইতে যাও, আমাকে ডিস্টার্ব দিও না, যাও। ভাই সাহেব, আপনার বইনে যদি আমার কাছে বিয়া দেন, বিশ্বাস করুন তো, চুপে থাকবো। কইলাম না আপনার কাছে আমার বইনরে বিয়া দিতাম না, যাও কোথায়, করুকা। ভাই, আপনার ভাই নি, আপনার ভাই নি? জি। এই! আপনি রিকোয়েস্ট করুন, আপনার ভাইরে রিকোয়েস্ট করুন, যে আমার আসলে ভালা লাগছে। ব্যাপারটা আপনি কইন না। আচ্ছা, আমি বুঝলাম না, আপনি কিতা মাথা দিচ্ছেন? জি না ভাই সাহেব, মাথা দুষ নাই, ইটা মাথা দুষ সাহেব। আপনি আমারে জিকার করউক্কা, পাঁচটা ফলর নাম, আম, জাম, কাঁঠাল, আনারস, লিচু, ইটা কইতাম পারমু। পাঁচটা মাছর নাম জিকার করউক্কা, বোয়াল মাছ, রুই মাছ, কাতল মাছ, চিতল মাছ, ইলিশ মাছ, পাঁচটা মাছর নাম কইতাম পারমু। পাঁচটা ফুলর নাম কউক্কা, জবা ফুল, কামিনী ফুল, গোলাপ ফুল, মালতী ফুল, চম্পা ফুল, পাঁচটা ফুলর নাম কইতাম পারমু। আমি ফাঁকু নি, আপা, কউক্কা চাইন। আচ্ছা। আচ্ছা, ধরেন। এই, এই, বিশ্বাস করুন। আচ্ছা, আচ্ছা, আমার কথা হুনুক্কা। আপনার গার্ডিয়ান কে আছইন? আপনার আব্বা আছইন? আমার বাপ, মা নাই। আপনার আব্বারে কইবা আমার লগে দেখা করতা। ফুবরগাঁও আমার বাড়ি, আমার নাম ইমন। ঠিক আছে? ইমন। বাদে মাতমু, এখন যাউক্কা। আচ্ছা, আচ্ছা, ঠিক আছে। যাউক্কা। ফুবরগাঁও নি আপনার বাড়ি? জি অয়। ও, ফুবরগাঁও নি ভাই সাহেব? জি অয়, জি অয়। আচ্ছা, যাই না। আপনার আপন বইন নি, বুঝলা? আমার আপন বইন, যাউক্কা। আমার নাম ইমন, যাউক্কা, গিয়া। ও বাচ্চা নাই, সমস্যা নাই। ভাই সাহেব, আপনি বিকালে যাবা নি? অয়, আমি বাড়িত আছি। আজকে বিকালে যাবা নি? ও, বাড়িত আছি, আমি বিকালে আছি। আচ্ছা, ঠিক আছে, ভাই সাহেব। ভাই সাহেব, দেখা অইবো। হ্যালো, ভাই সাহেব, দেখা অইবো। আচ্ছা, ওকে। এই, ই বেটায় করে চিনস তুই? না ভাই সাহেব, আমি তো চিনি না। কত দেখা অইলো, ও মানতে খালি পিছ লইরা। আরেক দিন দেখা অইছে নি? কথাবার্তায় তো পাগলও বুঝা যার না, বুঝা যার সুস্থ মানুষ। ইবায় তোরে কর জানিয়া হুনিয়া সকলতা জানিয়া তোর বিয়া অইছে, তোর বাচ্চা আছে, জানিয়া বিয়া করে। তোর মত কিতা? ভাই সাহেব, আমি কিতা কইতাম? তুমরা যে একটা বালা বুঝবার একটা। আচ্ছা, দেখি দে। তার বাপ আইনি, আইলে বুঝবো নে। কই গেছিলি তুই? ওই তো ভাই সাহেব, দোকানো গেছিলাম। হামেশা দোকানো কিতা লাগে? দোকানো কিতা লাগে হামেশা? দোকানো কিতা লাগে? আমি কিতা খাইনি কোনো আবিজাবি জিনিস? সত্য ওইগুলাই। পাগল কইলা, খালি ললিপপ আছে। হাজি বাজি। এই, তোর অবস্থা দেখছিস? যা বাড়ি যা। যা, তাইরে লিয়া বাড়ি যা। যা, বাস। আমার লাগি ললিপপ আনিয়া দিছি। যা, চুপচাপ যা। আরামজাদারে কুনু কামর কথা কইলে এতে খালি ফিসকা ফিসকি করে। লাকড়ি খানাই নেসলা খানি ইখান আমি নিতাম কিলা খান। ইখান আমি নিতাম পারমু নি। তে তো তুরা তুরা কইয়া। ও আব্বা। কিতা রে গো? আব্বা। কিতা রে বা? আমি বাবা। এ, কিতা অইছে? পাও ধরছ কেনে? কিতা? কিতা সমস্যা কিতা? একটা আবদার আছে না, না কথা হচ্ছে না। কত? 100 টেকা। পাইছো, 100 টেকা দিমু নে যা। লাকড়ি খানাই নিয়ে করো। 1000 টেকা কইছি না আমি। ইয়া, কিতা কইবে রে বাবা, আর কিতা কইবে? তোরা নয়া কিতা করা আছে? ও তো কইবি 100 টেকা। কিতা? কিতা বে? বুঝছি না রে বাবা, বুঝাইয়া ক। গানটা কিতা কইল? শরমত কিতা? বিয়া করতাম বা। বিয়া করতাম বা। বিয়া করতি? ওই, ওই, তাহলে না। ইটা তো খুশির খবর। ইখান তো আমারে সুন্দর করি কওয়া চাই। ইখান লাগি পাওয়া তো ধরা লাগে নি। তোরে বিয়া করাইবার লাগি আমি কি জাত পরিশ্রম করছি, কি জাত কষ্ট করছি, কতদিন তোরে আমি কাজ দিতে কইছি, তোর হবারই দিদি রে দি, দাদি রে দি কইছি। হ্যাঁ, বুঝছি। তুই বিয়া কর, আইও, আমি যাই গিয়া। কিতা আমি যাই গিয়া? কইন্যা? বিয়া করতে তো আমি কইন্যা দেখমু, বালা বংশ না বা, দেখিয়া। আমি দেখি। তুই দেখিস? বেশ সুন্দর, বেশ সুন্দর। কইন্যা? খুব সুন্দর। নাইস, একবারে। নাইস। ওই, ওই। সিধার ঘরো সিধারে মন বাড়ি বান জানি, মাথা সাইড করলি করে। ইবায় কস বেসুরত, আর ইবায় কস নাইস। বেসুরত আবার নাইস অয় কিলাখান তে? না রে বাবা, তাইর রূপ দেখিয়া নানি, আমার মাথা উতা আউলা লই গেছে। কইতাম আছলাম বিউটিফুল নাইস, বুঝছি, কই দিছি বিউটিফুল নাইট না কিতা মনে হয়। আচ্ছা, বুঝছি রে বাবা, বুঝছি। তুমার মাথায় কাম কিতার লাগি করে না? তুমি তো অইলায় গিয়া বেশি আবেগী, তুমার তো আবেগে কাম করে বেশি। জি, জি। অউ আবেগর ঠেলায় কিতা কররায় আর কিতা মাতরায়, তুমি কইতায় পারো না। আচ্ছা, ঠিক আছে, এখন কইন্যা যখন তুই দেখছস, দেখানো কইন্যা পছন্দ লাগছে, না নি? তুই কইন্যার নাম ঠিকানা আমারে দে। ও বাপ সব তো আমি জানি। কুবরগাঁওর বা, ইমনের বইন। কুবরগাঁওর, ওই, ওই। ওই যে, ইতার হাবি গোষ্ঠী লন্ডন। ওই, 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 ও বা। ইতার বইন তোর গেছে বিয়া দিলা, তুই ঠিকঠাক কইরা আইছো তো কইতা? কইন্যার মাঝে কুনু খুঁত আছে নাকি? কুনু খুঁত নাই। কুনু খুঁত নাই? ও, আরো বালা, বিয়া এখান আগে অইছে। সংসার তো করছে নানি, এটা অভিজ্ঞতা আছে আব্বা। খুঁত নাই, আবার বিয়া অইছে। অগুর নামও খুঁত। অগুর নাম খুঁত। বিয়া যে অইছে এখান। তো বিয়া আমি করতাম না, তুমি করতায়। তুই করতে দিবি। তে আমার ইচ্ছার কুনু দাম দেও না। মারা আরম্ভ করলা, বেটে বলে, কারণটা কিতা? তোর ওলা ইচ্ছা নেই, তুই অনো বিয়া করিস। ও বা, অনো বিয়া করতাম আব্বা। আব্বা, আর একটা সুখবর আছে, বুঝছো নানি? ফুড়ি এগু লগে আছে। মানে, সুন্দর লাগে আব্বা, বাচ্চাটা দেখতে কিউট একটা বাচ্চা আছে, লগে পাইমু। মারাই দিছে রে। হারামজাদা কিতা কয়, তোর মাথা ঠিক আছে? কইন্যা বিয়াতি, এর মাঝে লগে ফুড়ি আরোগু আছে। অগু বিয়া করার লাগি পাগল অই গেছে। তোর কিতা মাথা নষ্ট অই গেছে না কিতা? ইগুরে যদি বিয়া না করি, তো মাথা নষ্ট অই যিবো। যেলা কইরাম ওলা। ইগুরে বিয়া না করলে তুমার মাথা নষ্ট অই যিবো। তুমি লেখিয়া নেও। তুমার মাথা নষ্ট অইলে অই যাউক। এই কইন্যা বিয়া করাইল যাইতো নায়। ওটা ফাইনাল সিদ্ধান্ত নি আব্বা? ফাইনাল সিদ্ধান্ত। যদি কইন্যা এক বিয়ার মাইনা নি, ফুড়ি এগু লগে, ইগু মানবো কিলা? ইটাই ইম্পসিবল, ইটা মাইনা নেওয়ার মতো না। তুমার ফুয়া কয়গু? ও তো এক ফুয়া। এক ফুয়া। মুছিলাও তার নাম। কেনে? তুমার অন্তর থাকি। কেনে, তুই কিতা? ফুয়া তো দুনিয়াত থাকতা নায়। কিতা অইবো? ফুয়া যে বাকি পরো পারো। ও কইন্যা বিয়া না করাইল। ছাগলর রশি কই আমরা? কেন রাখছো? এ তারা বুঝাচ্ছে। ছাগলর রশি কেন রাখছো? আব্বায় তোরে তুমি ছাগলর রশি কেন রাখছো? রশি নাই। রশি নাই? তুই রশি কিতা করতে? কারেন্ট আছে নি ঘরো? আছে, কিতা করতে তুই? সকেটে দিয়া তারাই দিমু। কিতার লাগি? কইলাম না ফুয়া মুছি দিতা। আব্বার কথা বুঝ। বাপু ফুয়ার কথা বুঝো। আমার কথা বুঝ। আমার কথা বুঝো তুমি। আমারে চাও না। তুই আমার তোর বড় অই গেছস। তুমি বল। আমি তো তোরে চাইয়া লাগি তোর জীবন নষ্ট করতাম চাইলাম না। জীবন কেনে নষ্ট অইতো? এ সারা। একজন মানুষরে আমি ভালা পাইছি, ভালোবাসা অপরাধ? বিয়া অইয়া জামাই মরি গেছে, অখন ই মানুষটা বাঁচতো না? বাঁচতো। এটা মানুষটা কেমন মানুষ অই গেছে? ও বাবা, ইটা তো আমি আল্লায় আল্লাহর কাম করছইন। বন্দা কিতা কলঙ্কিনী নি? ইকে একটা নিয়ে আশ্রয় রে, আশ্রয় দেওয়াটা কিতা? আমি ভুল কাম করমু? না, না, তুমি বিশিষ্ট দানশীল দানবীর ব্যক্তি। তুমি সমাজ সেবায় নিয়োজিত, তুমি সমাজর সেবা করো, মানুষর সেবা করো। তো মা বিয়া করবায় ফুড়ি আরগুর লগে নাই। অয়। অগুরে সেবা যত্ন করবা, অয়। খাওয়াইতায়, পিন্দাইতায়। আচ্ছা। এর লাগি আল্লায় কিতা গুনা দিব নি আমার? না, গুনা না, তুমার নেকি অইবো। না, হাছা কথা, ইয়ার্কি মারে নি আমার লগে আব্বা? না। ফুয়া কইলিছো কিন্তু বাপ। না, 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 তুমি বলছো না। আমার কথা বুঝ, তুই তো শুনো বাবা। তুই আমার বাবা তো, তুই আমার মত করাই দিবে। অয়, অয়। ঠিক আছে, আমি মত দিলাইলাম। আব্বা, ও বাবা, তোমার ইয়াল্লা, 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 তো বই, জীবনে লামাইতাম না। জীবনে আমাইলাম, আমাইলাম। না, তুমি রাজি না কেউ? আচ্ছা, মানছি, মানছি। রাজি নি? ওই রাজি। কবুল? ওই। কবুল? আমি কবুল দেব, তুই কবুল কইছ না, আমার, ওই, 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 আমার, আচ্ছা, আবার কথা। এখন তোর এখানে বিয়া না করাইলে তুই কিতা করবে? আত্মহত্যা করবে। আত্মহত্যা করবে, মরি যাবি। হয়। আচ্ছা, ঠিক আছে বাবা, আমি আল্লাহ তোরে বিয়া করাই দিবি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মানুষে যে চাতা হোক, লোক সমাজে যে চাতা মাতামাতি করে। হয়, এটা আমরা পরে কিন্তু রে পুত, তুমি আব্বারে দুষ দেবা। জীবনেও না। তুমি তোমার আবেগে কাম কররায়, ঠিক আছে? আবেগে না বিবেকে আমি আমার কররাম, বুঝিও কররাম রে বাবা। আচ্ছা, আচ্ছা, ঠিক আছে, তুমি আমারে কুনু সময় দোষারোপ করতে পারতায় না। ও, চিহ্ন কি আব্বা তুমি? না, না, আমার লাগতো নায়। তুমি ইন জেনারেল, তুমি চিনতো, আমার লাগতো নায়। ঠিক আছে, যাও। আর লাকড়ি নাই, আমি আমার বইমুনে বই রাখতো না। আমি নুন আব্বা, লাকড়ি না, না, না। লাকড়ি আমি নুন আব্বা। আজকে বিকালে যে একজন। আচ্ছা, যাই নি। লাকড়িও নাই। লাকড়ি আমি নুন, তুমি বাড়িত বড়। কিতা? অখন তো মাতস না কোনটা? অখন গলার সুর নাই এখানে। উচ্চ সুর নাই এখানে। তাফালিং পাওয়ার নাই এখানে। তুমি আমার বাপ, ভুলিও না। বিপদো পড়ি গেছে, ফুয়ারে বাঁচাও, কিলা বাঁচাইতা? কথা মাতো। আমি বাঁচাইতাম পারতাম না তোমারে। কারণ তুমি যদি ন্যায় থাকতায়, আমি তোমার পক্ষে থাকলাম। তুমি অন্যায় কাম করবায় আর আমি তোমার পক্ষে থাকলাম। জীবনেও নায় বাবা। তুমি একটা জিনিস চিন্তা করি দেখো। ইনো কিন্তু কেউর দোষ নাই। আমার পুত্রার বউরও দোষ নাই, আমার পুত্রারও দোষ নাই, আমার বৌমারও দোষ নাই, আমারও দোষ নাই, সব দোষ তোমার। কিতা কও? জান, শোনো বাবা, মানে তো, এই যে মায়ার বদলা জুতা নি। ইতা শিক্ষা তোমারে কে গেছে আব্বা? কওছাইন? ও পরে কিতা কথা? আমার পরিবারের মানুষ। তালই সাব, ই তো দেখি তানর মাথায় কাম করে না। তানরে ভালা একজন ডাক্তার দেখাউক্কা। আর আমরা আইলাম সমস্যাটা সমাধান করার লাগি। আপনে কিচ্ছু মাতইন না। ই যে হালত দেখলাম, ই হালত তো এটা ঠিক না, কউক্কা চাই তালই সাব। তাইন যেটা মনে চায় ওটা মাতরা, যেটা মনে চায় ওটা কররা। তালই সাব, দেখউক্কা, আমরা তো নবলীলা দেখার লাগি আইছি না। তাইন আকুতি মিনতি করি বিয়া শাদি করলা, এখন আবার ছাড়িও দিতে, ইটা অত সুজা না কিতা? অত কঠিন কিতা? কঠিন অইলে তো কঠিন, আর নাইলে পানির মতো সুজা। মানষে কিতা বিয়া করে বউ ছাড়ে না নি? হ্যাঁ? আমার অখন বনি বনে বনের না, গাইয়ে গরুর মিল নাই, শেষ। তো বুঝিল তাই? ও, ছাড়াছাড়ি অইছে তো? মুক্তি চাও আমার কাছে। অয়, অয়, অয়। হ্যাঁ? অয়, ও একটা কথা কইছো, মুক্তি চাই। মুক্তি চাও। মুক্তি চাই, মুক্তি চাই। সমস্যা নাই, আমার কাবিনের 10 লাখ টেকা দেও, আমি যাইরাম। অয়, কত? অয়। 10 লাখ। ও, ঠিক আছে। 10 লাখ? আব্বা, কাবিনো কত লেখা অইছিল না? মাগনা নিছিল নি বেটি? না, না, লেখা অইছিল। আমি তো কইছিলাম 2.5 লাখ। আড়াই তো 2.5 লাখ। 2.5 লাখ। জি না। এই বেটা, বইস নাই কেন? আমি কইছিলাম 2.5 লাখ লেখতাম। তুই নু উল্টা কইলে, "আব্বা, দেও 10 লাখ, 12 লাখ দিলাও।" কইছিলি? কত লেখাইছো? 10 লাখ লেখাইলে তুই। ও আল্লাহ, অখানো আমার আবেগে কাম করছে নি, অখানো বিবেক মরি গেছে নি। 10 লাখ দেও। কত দিতাম? কেনে? তুমি না কইলা মুক্তি চাও আমার কাছ থাকি, আমি যাইতাম গি ফুরি লইয়া। তো 10 লাখ দেও, আমি আমার ফুরি লইয়া যাইরাম গিয়া। 10 লাখ? জি অয়। আমার বাপর প্রতি কেন করে তো 10 লাখ জীবনে দিছে না। ও আব্বা, মাতো। কিতা মাততাম আব্বায়? আব্বায় কেন মাততাম কিতা রে বাবা? হি সময় তুমি তুমার আকল জ্ঞান খাটাইয়া তুমি তুমার আবেগে বিয়া করলায়, আব্বার কুনু কথা হুনলায় না। এখন তুমার বনের না, তুমার বিবেকে কাম করছে এখন। এখন তুমার বনের না, তুমি ছাড়ি দিতায়। তুমি ছাড়ি দেও, তুমি তুমার কাবিনর টেকা দি ছাড়ি দেও, আব্বারে টাইনো না। জি অয় তালই সাব, আমারও মত আছে, তাইন ছাড়ি দেউক্কা, আমার বইন 10 লাখ টেকা কাবিনর দিলাউক্কা। অয়, অয়, দুলাভাই, টেকা দেউক্কা, আর অত নাটক করার কুনু দরকার নাই নু ভাইয়া। তো কিতা ডরাইমু নি? ডরাইমু নি? আব্বা, আব্বা, একটু কুলাও চাই। কিতা আবার কুলাও চাই? টেকা? জি না বাবা, ইতা কারবার আমার কাছে নাই। তুমি তুমার যদি 10 লাখ টেকা দিয়া ছাড়তায় পারো, তুমি তুমার ছাড়ো, আমার লগে তুমার কুনু কারবার নাই। বুঝলাম না, বাবা, 10 লাখ টেকা দিতাম কই? 10 লাখ টেকার বেটা নি আমি? 10 লাখ টেকা দিয়া পারতায় নায় নি? না। তে 10 লাখ টেকা দিয়া যদি বেটিরে ছাড়তায় পারো না, তে আর কিতা করবায়? ও বেটিরে লইয়া ঘর সংসার করো। দাদু, তাইলে আব্বারে আমি আব্বা ডাকতে পারবো না নি? তুমার বাপ দেখো আগে সংসার করতে রাজি নি, তে তো তুমি আব্বা ডাকবায়। অন দেখো, আপনে চিন্তা করউক্কা কিতা করতা। যদি 10 লাখ দেইন, আমার বইনরে লইয়া যাইমু, বাগনিরে লইয়া যাইমু। খরচ দিলাও, তোমার। তুমার লগে তো কুনু কারবারও নাই আমার, বাকি তো প্রশ্ন উঠে না, তুমার তো ব্রেক ফেল। কি আর কিতা করবো? দরজা বন্ধ লইয়া চলতে অইব। দরজা বন্ধ লইয়া চলতে অইব। আব্বা। আবার ভাই আব্বু। ইয়াল, ইয়াল। আব্বা, তোর মাথা ফাটি গেছে। কিতা? এখন পস্তাইরায়, এখন পস্তাইরায় নি, আবেগে কাম করিয়া। দেখছইন নি আপনারা? যে কুনু কাম কাজ করতে অইলে খালি আবেগ খাটাইয়া করবা, কিছু বিবেকও খাটাইবা। এখন দেখছইন নি আমার ফুয়ায় কিতা কথা, খালি আবেগে কাম করিয়া এখন বিয়া করিয়া পস্তায়। দেশি প্রবাসী মানুষ, আমরা জানি তাইন দুনিয়াত নাই, মারা গেছে। ও। আচ্ছা, মরাও বালা, তাইন তো দেশো আইছে। আওয়া বাদে মনে অইলে ইটা মনে কইরা যে তোর বাড়ি ঘর কুনানো, এই যে বিয়া শাদী কুনানো অইছে। ও আমারে দেখলা করে দেখা। হাছানি, মাই গো মাই, মাই গো মাই, তুমি রে ভাই যে কামাইয়ারা, বুঝছো নি? তুমারে যে চিনছে না, তুমি বড় ভাই সাবরে উঠিয়া কইছো যে সারা সয় সম্পত্তি সুমির জামাইয়ে বেচিয়া। লাইট বাড়ি গেছে কোন নাই? ও, আমি লাইট বাড়ি গেছে। দেখো, অ্যাকশন। কিতা, কিতা, কিতা অইছে, বুঝছি। তুমি বড় ভাই সাবরে কিতা কইয়া আমার বাড়ি পাঠাইছো? ও, ভাই সাব তো ভাই, তো ওখান নেই। ভাই সাব এখন প্রবাসী মানুষ, দেশো আইছে কতদিন, আমরা সকলে জানি তাইন দুনিয়াত নাই। আমরা তো ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন কইয়া বইতাছি। বইতাছি না? না, বইতা না, তো মানুষ তো না আসলাম, আমরা কি আসলাম। তাই তো মহিলা বর্তমানে হিসাবও নাই। না। এখন একজন মেহমান হিসাবে আইছে না, আমারে দেশো দিকে হয়রান করে। কোন ঠিকানা আইছে বইতে হইতে। ভাই রে ভাই, তুমারে যে চিনছি না, তুমি যে কামাইয়ারা, বুঝছো না, তুমি চুররে কও চুরি করার, হগুরে কও যা কিছু তোর বাড়িতে চুরি অইব। তুমি বড় ভাই সাবরে ওখান কইছো যে আমরার বাপ খালির যে সয় সম্পত্তি আছে, হকলতা বেচিয়া আমার জামাই বিদেশ গেছে, আমার জামাই ফখরানি ফুয়া নি বা, ফখরানি ফুয়া নি বা, ওর বাড়ি সম্পত্তি বেচিবা নিয়ে যাই না, তুমি কি আর কথা কইলা? ইয়া আল্লাহ, এটা কি শুরু হলো, হ্যাঁ? ইয়া আল্লাহ, আমি তো মাই, মা, ওখানে শুনে না, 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 এটা তো না। না, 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 মা, হ্যাঁ? তাহলে আমার বললা যে জিজ্ঞাসা গেল তো। মানুষ আছে। আমার বুঝে যায়। না, না। বেটি ছিল। আচ্ছা, আমার দিকে একটু বলা বললে, আমি তো বুঝি না। কিতা শর্ট কিতা ভাই? কিতা বলছে? ওই যে তো। ভাই, তোবা, তোবা। ইটা রেডি? ভাই, ওরে দোকা। চাইনা দোকা। ওকে, ready, ready, action, action. রূপ দিছো নি? চাইনা দোকা। আমরা একটু, আমরা কি এলাম শুরু? রেডি? তো, তো, রেডি, অ্যাকশন। ইয়া, মামা সাহেব। হ্যাঁ? ছোট ভাই কইছে না ওখান? না, ইখান আমার দামান কোন সময় কইলা, আমি তো হুনছি না। তো হইতে তো বাবা, বাবা, আমি হুনছি না রে বাবা, তো কইছইন কোন সময়? তো কইছে না। আসসালামু আলাইকুম ভাই সাব। আবার ডায়লগ হয়ে যাবে, আবার ডায়লগ। আবার ডায়লগ হয়ে যাবে। ঠিক, ঠিক, ঠিক। কোনটা বেশি মিশে? বাবা, কইছইন তো ভাই, তো বাবা কইতা। না, আপনি কইছেন না, কইছো না। তো বাবা, আমার দামান দিকে। ইখান ভাই তোমার ইখান ভাই তোমার ফয়লা দিতে। তুমি এই বুঝতে গেলে বা, হইছে মাথা। ওরা ভাই উঠে উঠে মাথা। তারা ভাই কত সুন্দর চলে, একটা মাইক লাগাই দিলে, আরে, আরে। আইও, বে, আইও। আমি এলাম শুধু। তুমি কইও, কইছো তো। আমি এলাম। তুমি কইছো না। শুনি। না, না, তো বাবা, আমার না, আমি তো না, তো শুনছি না। তুমি আবার বিদেশে খাইতে পারো, মাইক লাগাই দিলে। তারা ভাই বোন তো কত মায়া, মায়া, মায়া। আজকে ভিডিও কল রাখলে বা। দাও। ভিডিও চলে, তুমি কোনে মারামারি করতেছো? দাও, তুমি যে দাও, দাও, দাও। ওকে, যাই, সাইলেন্ট। অ্যাকশন। মাউসা, আমার ভাই ছোট মেয়ে এখানে কইছে না? তো বস, তো ইখান কোন সময় কইলা বা? আমি তো শুনলাম না। তুমি এ বাবা কোথায় যে আল্লাহ মাবুদে জানেন, বিদেশ নাকি অত বছর বাদে? আমি জানতামই না। আসলে যেতে। না, বিদেশ থেকে ইয়ে তো বেশ লাগে। ওই তো কইবো। সমস্যা। বেশি বাজে নি বা, 8:30 বাজে। এবার যাই, এবার যাই। 8:30 বাজে। ক্যামেরা দুইটা ছেলে। তো। যাই, রেডি, রোল। রাখো, রাখো, তাহলে আসিও না, ক্লিয়ার হয়ে গেছে, ক্লিয়ার হয়ে গেছে। উগলি লাগো, উগলি লাগো, উগলি লাগো। Ready? Ready, action. মাউসা, আমার ছোট ভাই এখানে কইছে না আমারে? তোবা, তোবা, এটা কোন সময় আমার দামান্দে কইলা বা? আমি তো শুনলাম না বা। অত বছর বাদে তুমি বিদেশ থেকে আইয়া তার ভাই বোনের মধ্যে থেকে এখন যে মাইর লাগাইয়া দিছো, এ? ও ভাই, এটা দৌড় তো, দৌড় দিয়ে আসি তো। আসি শেষ করুক, বাদে বসো। এই সমস্যা কি? আমার তো ওটা গেল, ওই বেটা, যে মাইর লাগাইয়া। আসি শেষ করুক, বাদে বসো। দাও, দাও, দাও। ও। এই চলো। শয়তান ধরে যা। লাস্টে আর কাম করবো। তারা কি মিলব করতেছে? আমারও কাম হয়েছে, আরো একটা ঠেলা দিয়ে দিব। দাও, দাও, দাও। আরো ঠেলা লাগিয়ে দিয়েছে। কিরে ভাই, এক লাইট জ্বালাতে কত সময় লাগে? আচ্ছা, স্যার, ওগু বাদে না নি? তবে এমনি তেজ, তবে তুই আমার কিতাব হইয়া কে বলবো এটা? আপনি বলবেন। ও ছোট মিয়া, আইলো। শায়লা হইলো ছোট মিয়া। ছোট মিয়া। তুমি আমার কিতাব হইয়া ছোট মিয়া, ছোট মিয়া, ইয়ো, শনির বাড়ি ফাটাই দিল। ওকে দাও। আসো না। Ready, ready. Action. কি দাওয়াত ওটা? 9টা বাজে রে বাবা। ও বলা, দূরে যা। তুমি এখন দাওয়াত যা। না। তান অর্ডার ছিল। কতটা এনজি মারো? আমার অর্ডার ছিল। এনজি সব রেকর্ডিং হয়। দাও, দাও। অ্যাকশন। অ্যাকশন। আমি আছি। ও, আপনি আমি আছি। আপনার দর্শক 5 মিনিট, 5 মিনিট শেষ তো। লো, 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 লো। হ্যাঁ? লো। না, আমি না, আমি না, ভাই। হ্যাঁ, জি, ভাই। লো, লো, ভাই, লো। বাইরে গেছে। ও, আচ্ছা। এটা কোন দিল? দিয়ে আমি গাইছি। প্রথমে সিকোয়েন্স ডাউন হয়ে যাবে। ওকে, যাই।